วนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณๆ ได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กว่าย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณๆ ได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ เกียรติยศมีมาเพราะหน้าที่ อำนาจมีเพราะตำแหน่งเขาแต่งตั้ง ตำแหน่งหมด อำนาจหายไม่จีรัง จงเสริมสร้างความดีเป็นสีตน ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสิ้น ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญ คนดีหมู่เฮาเจ้าข้าตังหลาย เมื่อว่าแตกตื่นมืนต๋าขึ้นมาแล้วก็งุ่มงุ่มซวามซวามหาโทรศัพท์เครื่องฮับวิทยุ ก็มาเปิดฟังรายก๋านเนาะ รายก๋านนี้เปิ้นตั้งจื้อหื้อว่ารายก๋านสัพเพเหระ ปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืนดึกๆ ดื่นๆ เนาะ ในขณะตี้เปิ้นก่ำลังหลับใหลกั๋นอยู่ในห้วงแห่งความนิทรา เวลาหมออี้ฝันดี หลับดี อาหารต๋าแต๊ๆ มันหลับโมนเนี่ยเปิ้นว่า แต่ขณะเดียวกั๋น สว คนเฒ่าอย่างเฮานี่มันตื่นเจ๊าเนาะ ตื่นขึ้นมาก็มาฟังรายก๋านสัพเพเหระไปเน่อ ศรัทธาญาติโยมตังหลาย รายก๋านนี้เป๋นรายก๋านวัดใจ๋ เปิ้นมาเจ๊าล้ำไปนะ ใผตื่นก็ได้ยินกั๋น ใผบ่ตื่นก็บ่เป๋นสังอะนะ ฟังย้อนยุค ย้อนหลังก็ได้ ตุ๊ลุงก็จะสรรหานำเอาอันนั้นหน่อย อันนี้หน่อยมานำเสนออู้จ๋าปราศรัย เอามาเล่าสู่จู้กั๋นฟัง บ่ใจ้ว่ามาสั่งมาสอนเน่อ กั๋นกึ๊ดอย่างอั้นมันจังโขดจังเกลียดหื้อกั๋น เอามาเล่าสู่จู้ประคับประคองหื้อมันแจ้งหื้อกั๋นเนาะ ศรัทธาญาติโยมตังหลาย แล้วก็วันนี้เป๋นวันตี้ 1 แล้วเน่อ ศรัทธา วันตี้ 1 ของเดือนสัง กุมภาพันธ์ แน่ 2568 วันนี้เป๋นวันสำคัญของประเทศไทยเน่อ เปิ้นจะเลือกตั้งกั๋นลูกวันเนี้ยนะ เลือกตั้งนายก อบจ. เลือกตั้งต้าน สจ. กั๋นวันเนี้ยนะ ไปใจ๊สิทธิ์ใจ๊เสียงเนาะ ศรัทธาเนาะ เอาละ ก่อนตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตางคืนสถานีคืนบุญต่างๆ เนาะ ตุ๊ลุงก็จะนำไหว้พระเกิ่นเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋น กับตั๋ว กับครอบ กับครัวนะ ซึ่งก็ได้ไหว้พระสวดมนต์ก้อมนะ อันนี้เป๋นมังคละ ขจัดปัดเป่าโพยภัยเสนียดจังไรตังหลายออกจากคุ้มโฮหอเฮือน หนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละเข้าคุ้มโฮหอเฮือนเฮาเนาะ ลูกหลานตานเต้าอยู่ดีมีสุข เป๋นครอบครัวตี้อบอุ่นเนาะ อู้โม่นจ๋าหวานปิยวาจาตวยกั๋นป้อแม่ลูก เอาละ พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆังนะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวังตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อยเนาะ ก็ขอคุณพระติไตรรัตนะ ผ่านแผ้วพระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามโขงแก้วตังสาม มาปกป้องดูแลฮักษาครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวาเนาะ ได้มาเป๋นเนื้อหน่อเนื้อนาบุญ ศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้ ได้มาเผยแผ่สัจธรรมกำสอนเนาะ เป๋นเก๊าเป๋นโห นำกึ๊ดนำสร้างวัดวาอาราม ก๋านกุงรุ่งเรือง นำจิตนำใจ๋ ปันศีลปันปอนศรัทธาญาติโยมเน่อ ป้อหลวงแม่หลวง ป้อออกแม่ออกก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ ได้กิ๋นข้าวลำน้ำลุงเนาะ แล้วก็เป๋นร่มโพธิ์ร่มไทรของลูกหลานตานเต้าไป ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตางใดบ่ได้ ก็เอาวิทยุเนี่ยเนาะ เป๋นกู้เป๋นกีมกั๋นไปเนาะ เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไป ป้อบ้านแม่บ้านก็ต๋ามเนาะ ตี้จะขี่รถขี่ลาออกคูบออกโฮ้ ก็ขอมีสติก่อนสตาร์ทเน่อ รถมันนักมันหลาย ระวังตึงรถเฮารถเปิ้นดะ ขอเดินทางไปเถิงจุดหมายปลายทางแคล้วคลาดปลอดภัย ทุกตารางกิโลเมตรของก๋านเดินทาง ทั้งขาไปทั้งขากลับเน่อ เอาละ ต๋อนนี้ไปก็จะได้เอิ้นเอ่ยไปตางคืนบุญเนาะ สถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงเน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ องคลุงในเมืองก็ฟังตั้งแต่เพลงไทยลูกกรุงมาแล้วเนาะ ฟังกั๋นไปจุอกจุใจ๋ ย้อนยุคเนาะ เพลงบ่าเก่าย้อนยุค ขอบคุณสถานีวิทยุของคณะสงฆ์เน่อ อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อสาวาเนาะ สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ อำเภอฝางเน่อ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เฮาเจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้สุเทพเด้อเน่อ ลิงก์สัญญาณไปปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลงกั๋นหลาย ก็ฟังกั๋นไปเต๊อะเน่อ นะ ฟังกั๋นไป ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ต๋ำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติเงาคำเน่อ นะ เจ้าของสถานีเนาะ และขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ ต๋ำบลโข่งเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิตเน่อ ปี้น้องโซนใต้สายใต้นี่ก็ฟังกั๋นหลงกั๋นหลายนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่มเน่อ วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เน่อเจ้าคณะอำเภอแม่แจ่ม แล้วก็ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยโตยเน่อ ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปางนะ ตั้งอยู่ตี้วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ โดยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานีของเฮาเนาะ แล้วก็ท่านด็อกเตอร์พัชริยา ฟองจันตา ดีเจแอม นี่เปิ้นก็ลิงก์สัญญาณไปปี้น้องแม่เมาะ อำเภอไชยปราการนะ อำเภอไชยปราการ แม่เมาะลำปางกั๋นนี่นะ ศรัทธาญาติโยมตังหลาย เมืองลำปาง ก็ครอบคลุมกั๋นหลายอำเภอนะ เปิ้นก็ฟังกั๋นหลาย สำหรับปี้น้องลำปาง เขลางนครเนาะ แล้วก็ปี้น้องบ้านไก๋เน่อ ศรีคำเรดิโอ อันนี้ก็ปู๊นอยู่บ้านนาเหลิงนอกเองนะ อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์เด้อ อันนี้เป๋นเจ้าของสถานีคลื่นบุญต่างๆ เด้อ ศรัทธาญาติโยม ก็เลยว่าถ้าบ่มีเปิ้นนี่เฮาก็บ่ได้ยินสักหน้อยอะนะ เปิ้นได้เกาะก้องสัญญาณไป ตุ๊ลุงจะอู้ดีปานใดก็ต๋าม มันตึงผิวเด้อ ตึกตี้ห้องสี่เหลี่ยมเนี่ย อันนี้ก็ตุ๊ลุงก็เสริมสัญญาณไปตี้วัดปากตางเจริญเนาะ วัดปากตางเจริญนี่เป๋นหัวจ่ายคลื่นสีขาวไปแต่ละสถานี แต่ละสถานีก็ฟังกั๋นไป ฟังประคับประคองมันแจ้ง ศรัทธา คุบๆ ขาบๆ จะไปปืดดังฮ้ายเน่อ ฟังเฉพาะตนเอาแล้ว ระวังคนข้างเคียงนะ เปิ้นจะบ่ปอใจ๋นะ เอ๊ะ ก็ใผมาอู้อยู่นี่แบบๆ นี่ ภาษามันสังไหนนะ อันนี้เป๋นภาษายองเน่อ ยองละปูนป่าซางนี่ เป๋นภาษาภาคภาษายอง ยองถ้าบ่อู้แล้วใผจะอู้นะ ปี้น้องจาวยองเฮาเนาะ ฉะนั้นก็ฟังเบาๆ นะ จะไปฟังแฮงเข้าเจ้น วันนี้มาปบมาปะกั๋นก็เป๋นวันเสาร์เน่อ ศรัทธา ศุกร์เอาเหล้า เสาร์เอาหน่วย เสาร์วันตี้ 1 ตวย วันตี้ 1 ของเดือนกุมภาพันธ์เนี่ย กุมภานี่มันจะมีอยู่ 28 29 วันนะกั๋นเนาะ เป๋นเดือนแห่งความฮักโลก กุมภานี่ก็มีงานประเวณีหลายตี้ ปอยหลวงก็มีเน่อ หลายวัดหลายวาเนาะ ศรัทธาญาติโยมตังหลาย ก็ไปละแวกใก้เคียงตี้ไหนก็ไปกั๋นเนาะ ไปกิ๋นไปตานกั๋น แล้วก็วันนี้ก็ไปใจ๊สิทธิ์ใจ๊เสียงเลือกตั้งนายก อบจ. แล้วก็ต้าน สจ. ตวย เปิ้นจะเลือกตั้งกั๋นเนาะ โอ้ วันนี้มาปบมาปะกั๋น 2568 ก่อนอื่นตี้ตุ๊ลุงจะอู้หยังไปนักไปหลายนี่ ศรัทธา คติธรรมกำบ่าเก่าก็ดี นิทานธรรมก็ดี ตี้เกียมมาไว้แล้วอี้นะ ก็เดี๋ยวตุ๊ลุงก็จะมาเล่าสู่จู้กั๋นฟังนะ แต่ละวันนี้นี่เฮาเป๋นวันเสาร์นี่ก็กิจกรรมยกวัดมาบ้าน ต๋ามตี้เฮาเกยทำกั๋นมา ยกวัดเมือบ้าน คือหมายความว่า เอาอกเอาใจ๋อี่ป้ออี่แม่ตี้ไปวัดไปวาบ่แผวบ่เถิงนี่นะเนาะ ก็จ๋ำลองมา สร้างจินตนาก๋ารมา ลุงเอ้ย ฟัง เฮาก็สมมุติว่าเฮาไปวัดนี่กั๋นเนาะ เปิ้นจะโยงขันแก้วตังสาม โยงข้าวบาตร โยงขันหยังต่างๆ นี่มันจะมีกำ อันเฮาจะลืมกำไปอะนะ เพราะฉะนั้นวันนี้เฮาก็มาโทนกำนะ วันเสาร์นี่ก็เอา เป๋นวันเสาร์ เป๋นวันตี้กิจกรรมยกวัดมาบ้านเนาะ ปู่จ๋ารย์ไปอู้นักอะ ว่าแล้วก็ว่าเลยอะ พร้อมแล้วเอาเลย เอาละเนาะ ศรัทธา ว่าพร้อมกั๋นไปเลย โยงขันแก้วตังสาม ว่าพร้อมกั๋นไปเลยเน่อ นะมามิ พุทธัง กุณัสสะกะลันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง นะมา อัจจโย โน ภันเต อัจจะกะมะ ยะถา พะเล ยะถา มูลาเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ปัญจะรัตะเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิวะยะติ วะ ละโห วะ กาเยนะ วะ วาจายะ วะ มะนะสะ วะ ปะมะตัง วะ อะกาละวัง วะ อะกาสิมหา ติสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิรัตะนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิกัณหันตุ ขะมันตุ สัพพัง โตสัง อะยะติง สังวะริสสามะ นะ ปุเณวัง กะริสสามะ สัญจิจาโตสัง อสัญจิจาโตสัง สัพพังโตสัง ขมันตุโน เอาแล้ว แล้วไปอย่างนึ่งแล้วลุงเอ้ย ต่อไปก็สุมาเข้าภิกขาหารพร้อมกั๋นเน่อ นะมามิ ตุปาบุปผาราชาทาเน โอทานาภิกขาหาราทาเน สหปาริวาราทาเน วรัตถะขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจาปมาเทนะวา อสัญจิจาปมาเทนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขมันตุโน ตุติยัมปิ ตติยัมปิ นะมามิ ตุปาบุปผาราชาทาเน โอทานาภิกขาหาราทาเน สหปาริวาราทาเน วรัตถะขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจาปมาเทนะวา อสัญจิจาปมาเทนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขมันตุโน เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเอ้ย ต่อไปแถมอย่างนึ่งสุดท้ายจะใส่ข้าวบาตรกั๋นเน่อเนาะ อ้าว ว่าพร้อมกั๋นไปเลย กำสุมา กำโยงข้าวพระเจ้าเน่อ อิมัง โอทานาปิณฑาทานัง ติรัตตานานัง สักกัจจัง เตมะ ปูเจมะ ตุติยัมปิ อิมัง โอทานาปิณฑาทานัง ติรัตตานานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทานาปิณฑาทานัง ติรัตตานานัง สักกัจจัง เตมะ ปูเจมะ ติกาลตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุโน เอาแล้ว ต่อไปก็โยงข้าวบาตรเน่อ ศรัทธาหันเปิ้นเน่อ เปิ้นโยงข้าวบาตร เปิ้นไขกระติก ไขอันฝาก๋อง ไอออกจุ่งจุ่งจุ่งเน่อลุงเน่อ อ้าว ว่าพร้อมกั๋นไปเลย สาธุ โอกาสะ โอทานาปิณฑิปาตัง ทานัง นิพพานาปัจจโย โหนตุโน นิจจัง โอทานาปิณฑิปาตัง ทานัง นิพพานาปัจจโย โหนตุโน นิจจัง โอทานาปิณฑิปาตัง ทานัง นิพพานาปัจจโย โหนตุโน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ต่อนี้ไปเฮาจะไปตั้งแถวเน่อ เฮาจะได้ไปใส่ข้าวบาตรเน่อลุงเน่อ เอาไปตั้งแถวตี้โฮงหลวงปู้นเลยเน่อ โฮงครูบาปู้นนะ เอาไปตั้งแถว ป้อจายอยู่แถวหน้า พระเทพบุตรเนาะอยู่แถวหน้า เตวดาแม่ญิงอยู่แถวหลัง แล้วก็ถอดแคปถอดเกิบกั๋นเน่อ ถอดแคปถอดเกิบกั๋นเฮ แล้วก็อันเจาะหย่อง เจาะหย่องเข้า แล้วก็เจาะใส่เกล้าใส่โห ข้าวของข้าพระเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนงตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาของพระศรีอาน ในอนาคตกาลโน้นเทอญ ก่อยใส่เน่อ ก่อยเยาะก่อยหย่องไป เอามือเหลนใส่บาตรเน่อ โอ้ แต่ก็ขะโยมไปแน่หมด ขะโยม ขะโยมแก้วมา มันจูเขา มันปี๋ มันคำเขาอะ มา มา เซาะหากะละมังตังเป้มากะ มาไถเข้าลุ่นบาตรเน่อ วันนี้ปี๋ลายน้องหนัก โอ้ มากั๋นหลาย ต้าน ปสจ. ต้านนายกเขาว่า ปอกำนัน ผู้จ้วยสารวัตร แพทย์ ปอหลวงเขามาหมด ผอ.ก็มาเนาะ หมู่หลักจาเฮาเนี่ยว่าเฮาตึงโต๊ะตึงติดดินตึงมาตึงวันน่ะ มากู้ศีลน่ะไอ้น่ะเนาะ วันนี้เป๋นวันสำคัญ คนเปิ้นมาหลวงมาหลาย ใส่แมสเน่อหลวงเน่อ ไปประมาท กาดอย่าตกนะ ต๋อนนี้เจียงใหม่แดงเข้มแล้วนะ อ้าว ล่ะ ใส่บาตรไป สุโขโหมะ ไปใจ๋ๆ นะหลวงเน่อ ข้าวลุ้นบาตร แก้ว แก้ว แม่ไหนคำ โอ้ ข้าวลุ้นบาตร เอามา มาตี้ตุ๊ปอทาเว้ย เข้ามาแล้ว เอา ต๋อนนี้ก็ใส่บาตรไป ถอดแคปกั๋นไป สุโขโหมะ ไปใจ๋ๆ คุณหลวงคุณหลายวันนี้นะ ปอหลังจากตี้ครูบาอาจ๋ารย์ใส่รับบาตรเรียบร้อย เปิ้นก็มานั่งอยู่ตี้บุญอาสน์สงฆ์และแตนสังเรียบร้อย ศรัทธาก็เข้ามาเน่อ เข้ามาตี้ใผตี้มัน จะไปนั่งผิดตี้ อันนี้สะลุงกู้ยี่ปินอี้ไปเฮอี้นะ โห ก็ต้องนั่งผิดตี้นี่ เนี่ย ถ้าเดิมมันสะลุงก้าขันก้าแปน มันปัดกั๋นกู้ศีลน่ะ เออ มันปัดกั๋นกู้ศีลน่ะนะ นั่งแตดใผแตดมันเน่อ หมายตี้ไปก่ะ เจ้ากูนั่งนี่ลุนี่นะ เจ้ากูนั่งอิงเสาวิหารนี่ ต๋อนนี้ก็จะได้เวลาเน่อ มันจะหล้าจะควายไป ต้องมันแตนเหมือนขานะ ไฟไหม้เล้าข้าวน้อยละ ต่อไปก็เอาเน่อ จะเริ่มแล้วเน่อ เจิญปอครูโอนหื้อหน่อยเนาะ ศรัทธาเจ้าข้าเฮาตังหลาย ต๋อนนี้จะได้เวลาแล้วเน่อ ปอล่าม ปอล่าม จุดชะเนียน จุดอัน จุดไฟชนวนนะ เตียนชนวนตั้งมั่นไว้ก่อน เสียงเปิ้นโหลงเหมือนอันปอครูเนาะ ต่อไปจะได้เจิญท่านป้อกำนันวันนี้นะ ว่าวันนี้ป้อกำนันจะเป๋นตั๋วแทนหมู่เฮาเจ้าข้าตังหลาย มาจุดเตียนธูปปู๋จาพระรัตนตรัย อ้าว ต่อไปยกมือไหว้เน่อ ทุกท่านระงับฮับปาก ตั้งอยู่ในอาการอันสงบเงียบนะครับ ความจริงปอครูเปิ้นจะทำหลายอย่าง จุดเตียนซ้ายก้า จุดเตียนเบื้องขวาก้า ใจ๋ดีเป๋นพระพุทธ ใจ๋ดีเป๋นพระพุทธเนี่ยนะ เปิ้นก็จะหำไป โอ้ ค่อยต๋ามเน่อ จักบุญกิ๋นตานได้จาดดีนะ ปอครูโอนเฮานี่นะ เอา หลังจากนั้น ผู้จ้วย ผู้จ้วยบ้านเฮาอะ ไปเกณฑ์ขันศีลครับ เกณฑ์ขันศีลหื้อตุ๊ลุงทาก่อน หลังจากเกณฑ์ขันศีลไปเป๋นตี้เรียบร้อย ต่อไปก็จะได้เอาศีลพร้อมกั๋นไปเลยเน่อ ศรัทธาเฮา อันนี้สมมุติว่าเฮาไปวัดนะ 7 วันไหนตุ๊ลุงก็มาปั๋นในกำนึ่ง ปั๋นศีลน่ะนะ ศีลห้าเนาะ ก็ต่อไปก็เปื้อทวนความจ๋ำเนาะ ไหว้พระ ไหว้พระนี่ไหว้แล้ว อาราธนาศีลพร้อมกั๋นไปเลยเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาแล้ว หลวงเอ๋ย ปันศีลห้าไปแล้วเน่อ หลวงเน่อ เก็บไว้ดีๆ ไปเสียมันหายเน่อ มันหายข้อสองข้อ บ่เป๋นหยัง ศีลหน้าตุ๊ลุงก็มาปันแถมเนาะ เก็บไว้ดีๆ คนเฮาถ้าถือศีลห้านะ ศีลห้าเป๋นอาภรณ์อันหอมเน่อ ศรัทธาเน่อ คนเฮากั๋นมีศีลห้าเหมือนกั๋นหมดนะ บ้านเมืองเฮาจะอยู่สงบสุขเน่อ มีใผฆ่าฟันบั่นแตงกั๋นนะ อยู่กั๋นอย่างมีความสุข อย่างฮักกั๋น ฮักกั๋นแปงกั๋นนะ เมื่อว่าฮับศีลไปแล้ว ศรัทธาญาติโยมตังหลาย ต่อนี้ไปก็จะเป๋นก๋านตี้ว่า อันนี้กั๋นนะ สวดพญานกยูงทองกั๋นเนาะ สวดพญานกยูงทองนี่สมควรตี้ว่าสวดกู้ครั้ง อย่างวัดพระธาตุดอยน้อย หลวงพ่อเปิ้นก็บ่ละเนาะ สวดทุกครั้ง เพราะว่าสวดมนต์ สวดธรรมจักรนี่กู้เตื้อ เป๋นพญานกยูงทองก่อนออกล่าหาเหยื่อไปหากิ๋นตางบ้าน ตางเถิน ตางถ้ำ ตางป่า ตางเขานี่นะ พญานกยูงทอง เปิ้นก็จะสวดอุตเตอะเปนะ โมหปริตรบทเนี่ยเน่อ ศรัทธา แคล้วคลาดปลอดภัย นายพรานดักแห้วไว้ไหนก็แห้ว มันตึงบ่ได้สักเตื้อ แคล้วคลาดปลอดภัยนะ หลวงเขาว่ามันเต้นพิจารณา ตุ๊ลุงจะว่าจ้า ก็มันก็ขึ้นว่าจับลุงเขามา ก็จ๋ำเป๋นต้องว่าโวยให้หน่อยนะ อุเตตะยัญจักขุมา เอกราชา หริสสะวัณโณ ปะทะวิปาปะโส ตัง ตัง นะมัสสามิ หริสสะวัณณัง ปะทะวิปาปะสัง ตะยะสะกุตา วิหะเรมุติวะสัง เย พรหมะนะเวทะกุ สัพพะธัมเม เตเม นะโม เตจะมัง ปะระยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิญา นะโม วิมุตตานัง นะโม วิมุตติยา อิมังโส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกราชา หริสสะวัณโณ ปะทะวิปาปะโส ตัง ตัง นะมัสสามิ หริสสะวัณณัง ปะทะวิปาปะสัง ตะยะสะกุตา วิหะเรมุรติง เย พรหมะนะเวทะกุ สัพพะธัมเม เตเม นะโม เตจะมัง ปะระยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิญา นะโม วิมุตตานัง นะโม วิมุตติยา อิมังโส ปะริตตัง กัตวา โมโร วะสะมะกัปปะยีติ โมระปะริตตัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหสวด อันนี้เปิ้นเรียกว่าสวดโมหปริตร พญานกยูงทองล่าเหยื่อ แคล้วคลาดปลอดภัย ก็ป้อออกศรัทธาก็เหมือนกั๋นเน่อ ไปแพะไปป่าไปตุงไปนานะ หรือว่าจะไปตางในบ้านในเมือง ขับรถขี่ลาไปก็ดี ขอแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทางนะ ภารกิจของท่านในวันนี้และวันต่อๆ ไปก็ขอให้ภารกิจนั้นนะ สำเร็จทุกประการ ไปเหนือไปใต้ไปใก้ไปไก๋ก็ดี ขอหื้อแคล้วคลาดปลอดภัยเน่อ พญานกยูงทอง อันนี้เป๋นคาถาของเปิ้นเนาะ อ้าว จบไปแถมอย่างนึ่ง ต่อไปมันยังแถมตุ๊ อันนี้ก็จะยอคุณอันนี้ จะไหว้คุณโลมเหมือนกั๋นนะลุงเน่อ แล้วไหว้คุณโลมแล้วเดี๋ยวก็แผ่เมตตาสัพเพสัตตาแหมอีกอะ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เก๊าเกศา ผู้ข้าจักกราบนมัสการไหว้คุณพระปิตา 21 คุณพระมารดา 12 คุณพระแม่โพสพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณอาจารย์ 10 คุณกรรมฐาน 8 คุณไฟมีหก คุณลมมีเจ็ด คุณนาแม่นางธรณี 21 คุณพระน้ำคงคา 12 โอ คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณศีล 20 คุณศีลแปดมี 12 คุณ 10 มี 21 คุณจตุตปริสุทธศีล 27 คุณอรหันตาคือมรรคสี่ ผลสี่ นิพพานหนึ่ง รวมเป๋นเก้า คุณอัสสะสะปัสสะสะนิวาสะวาสา คุณพระอร คุณวิหาร 84,000 หลัง คุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าขออาราธนายังคุณเจ้าตังหลายเหล่านี้ จงได้มาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อข้าพเจ้าจักดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าขออาราธนายังพระคุณเจ้าตังหลาย จงมาเปิดประตู๋พระนิพพานคือเวียงแก้ว แก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุโน นิจจัง นิพพานัง ปะระมัง สุขัง อันนี้เป๋นไหว้คุณโลมนะลุงเนาะ แบบย่อไว้ก่อน ผู้ก็เอาเต็มตี้ ผู้เอาเต็มตี้หยังตุ๊ ก็พระครูวรธรรมนาถเนี่ย เปิ้นมีสัปปะเนี่ย เปิ้นไหว้คุณโลม อันนั้นชุดใหญ่เนาะ อันนั้นชุดใหญ่ เอา ต่อไปก็จะได้แผ่เมตตานะลุงเนาะ ก่อนตี้เฮาจะแผ่เมตตาครับ อันสัมปสัตว์อื่นนั้น เฮาก็แผ่เมตตาหื้อกับตั๋วเก่าเฮาไว้ก่อนเนาะ แผ่ตั๋วเองไว้ก่อน ก่อนจะแผ่คนอื่นนี่นะ เอา ว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิทุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขี อัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด นี่ อยู่ดีมีสุขนะลุงเนาะ แผ่เมตตาตั๋วเก่าแล้วนะ เนาะ ต่อไปเฮาก็แผ่สัมปสัตว์ตังหลายเนาะ เจ้ากรรมนายเวรสัพเพสัตตาตังหลาย ว่าพร้อมกั๋นไปเลย สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรต่อกันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนิจจา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจ๋เลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ๋ รักษาตนให้พ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเอ้ย อันนั้นแบบไทย เอาแบบไทยแถมกำนึ่งเนาะ บทแผ่เมตต๋าเป๋นกำกลอนเนาะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไปไพศาล ถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจ๋เทอญ สาธุ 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 อันนี้แผ่เมตต๋าแบบไทยนะ ศรัทธาเน่อ ต่อไป เอาแบบเมืองอีกกำนึ่ง แบบเมืองหยังตุ๊ เอาจะอี้ตังยังกิ๋นจีเน่อ ต๋ามแบบว่า อันนี้เปิ้นบอกว่า ตุ๊ลุงมานิตเนาะ หลวงพ่อมานิตว่า เอาแบบเมืองอีกกำตุ๊ลุงนะ เอาก็ แต่เดี๋ยวชัยวัฒน์จัดให้ เอาเลย หนึ่ง สอง สาม อิตัง ตานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กตปัง กัมมัง สัพเพหิ กเตหิ กตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อัฏฐกตา ทีฆายุกา สัตตา โหนตุ สัพพสัตตา สุขี อัตตานัง ปริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ อญาติกา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปมุญจันตุ สัพพสัมปัตติโย สมิชฌันตุ โว สาธุ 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 อันนี้แบบเจียงใหม่นะหลวงเด้อ มันจะผิดแผกกั๋นไปหน่อยนะ สัพพะเมวะโต สัพพะเมโตสัง นี่นะ มันจะผิดกั๋นไปหน่อย ก็มันก็อันเดียวนะเนาะหลวงเนาะ อ้าว ต่อไปอันดับสุดท้าย เหลือแถม 5 นาทีจะปอชั่วโมงแล้วฮะ สุดท้ายก็วันตาน้อย ครูบาอาจ๋ารย์ ท่านพระมหาเถระเน่อ ว่าพร้อมกั๋นไปเลย วันตามิ ภันเต สัพพัง อปะราธัง ขมะถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อนุโมทิตาปัง สามินา กะตัง ปุญญัง มัยหัง ทาตะปัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย เป๋นก๋านตี้ว่าทวนความจ๋ำเนาะ ทวนความจ๋ำเฮา ก่อนนี้เกยไปวัดไปวา อี่ป้ออี่แม่ บ่าเดี่ยวไปบ่ลุกแล้วตวย มันเจ็บแข้งเจ็บขา สังขารบ่ใค่เอื้ออำนวย ก็จั่วหื้อเนี่ยเนาะ ศรัทธาญาติโยมเนาะ ก่อนนี้ก็เป๋นกำตี้เฮาไปวัดนะ นี่กำแต๊ดู วันเสาร์ก็มาทำกิจกรรมอย่างเอี้ยเนาะ ศรัทธาญาติโยม เปิ้นเรียกว่ายกวัดมาบ้าน นี่ ลืม มันจะลืมกำไปอะ นั่นนะ ของบ่ากิ๋นมันก็ฮู้เน่า ของบ่าเล่าก็ฮู้ลืม เฉพาะวันศีลวันธรรม บางทีบางวัดนี่เปิ้นเอาหนักเลยนี่เกินนะ อันนี้ก็เอาเฉพาะอย่างเอี้ยนะ เอาม่อนมาเนาะ เอาม่อนมัน ถ้าว่าผิดพลาดโดยประก๋านสันใดก็ดี ก็ขอสุมาอภัยกับป้อน้อยป้อหนานป้อจ๋ารย์ลำวัด อันนี้ก็เอามาจำลองหื้อฟัง สร้างจินตนาก๋ารขึ้นมาเอี้ยก่ะเนาะ ศรัทธา ก็จะมีหนักเลยนี่อยู่ ตังวัดตังวานะ ฉะนั้นก็ ก๋านเฮาไปวัดนี่มันได้ใจ๋เดียนะ เฮาไปสู่ในวัดในวา มันเข้าใก้กับพระรัตนตรัยโคงแก้วตังสามนี่ ฉะนั้นก็ถ้าวันเสาร์ก็เอี้ยมาปบมาปะกั๋น ก็มีกิจกรรมอย่างเอี้ยนะ ศรัทธาญาติโยมตังหลาย สักกำเดียวนี่ ตุ๊ลุงจะเอานี่มาเล่ามงคล 38 อี้นะ จ๋ำจะว่าอาเสวนาจะพรรณนา มันเป๋นกำ เป๋นกำ เป๋นกำไว้นี่นะ มันเป๋นกำ เป๋นกำ มี 38 อย่างอี้นะ กำบ่าเก่าเล่าไว้เป๋นจาใด ศรัทธาญาติโยมตังหลาย ก็ครับ ฟังกั๋นไปเต๊อะเนาะ ฟังกั๋นไปแล้วก็หลับกั๋นไป ตี้จริงก็จะกำธรรมเตสน์อี้นะ ก็ว่าบ่ได้เตสน์เต๊อะ ธรรมก็บ่ได้เตสน์เต๊อะ หลังจากตี้ได้ไปร่วมงานบุญเข้ากรรมตี้วัดห้วยงูในมาเนาะ มาตะวานี่ มันได้กะได้เกมอย่างแต่ว่าเต๊อะ เอาไว้วันใหม่ก่อน เมื่อแลงบึดก็เข้าอยู่ เมื่อแลงบึดนี่ก็ 6 โมงเถิง 2 ทุ่มเองอะนะ วันเสาร์เนี่ยจะเป๋นภาระโอกาสตุ๊ลุง เมื่อแลงบึดนะ อันนั้นก็ศรัทธาญาติโยมเฮา ต๋อนนี้ตุ๊ลุงก็จะหยอบยั้งหื้อกำนึ่งกะแหเนาะ ก็เดี๋ยวก็มาว่ากั๋นต่อ พักเบรกกำเดียวเนาะ พักเบรกกำเดียว กิ๋นน้ำกิ๋นนองกำเดียวก่อน ศรัทธาญาติโยม หื้อฟังหมุนคืนไปไหนเต๊อะเน่อ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ พักเบรก แล้วก็ยกย้ายค่ายตี้ นั่งมึนลำไปก็เตียวไปเตียวมา เปื้อเป๋นก๋านยืดเส้นยืดสายนะ ไปทำกิจธุระส่วนโต กิ๋นน้ำลงคอ จุ่มคอแล้วก็มานั่งอู้กั๋นต่อเนาะ มาฟังกั๋นต่อ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยองนะ มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธาเนาะ เป๋นชั่วโมงตี้สอง บางต้านบางคนก็ฟังอยู่นะ ฟังไปก็หลับไปก็ตึงบ่ว่ากั๋นเน่อลุงเน่อ เพราะว่าเดี๋ยวนี้ก็ 4 โมงปลายแล้วนะ ตี 4 ปลาย วันนี้ก็ตื่นจื้นขึ้นมาก็ไปใจ๊สิทธิ์ใจ๊เสียงเน่อ 1 กุมภา เปิ้นจะเลือกตั้งนายก อบจ. เลือกตั้ง สจ. เป๋นตั๋วแทนเฮาไปใจ๊สิทธิ์ใจ๊เสียงกั๋นเนาะ ก็วันนี้ตุ๊ลุงก็ว่าจะเอาอันนี้มาไหว้กั๋นแม่นะ ศรัทธา เป๋นของบ่าเก่าเน่อ มงคล 38 ก็บ่ใจ้มงคลก่อนะ ก็เป๋นกำตี้บ่าล็อกก๊อกแก๊กนี่นะ ก็ฟังแล้วก็มันก็ไปทำอย่างนึ่งนะ จะเป๋นจาใดก็จะลองหื้อศรัทธาลองฟังผ่อเน่อ ก็บ่ยาวสักเต้าใด ก็เดี๋ยวจะมาอ่านรายจื้อรายนาม วันนั้นก็ไปเมืองฝาง ไปลำปาง ศรีภูมิมา เปิ้นฮอมซองมาก็จะประกาศหื้อเปิ้นเนาะ แล้วก็ปันปอน แล้วก็จะได้ตักกั๋นตังหลาย เปิดสายหน้าไมค์ ศรัทธาได้โทรกั๋นเข้ามาเนาะ เดี๋ยวฟังข้อคิด 38 ข้อก่อนเน่อ เป๋นจาใดนะ ลองฟังผ่อก่อน ยังตันสมัยอยู่ เป๋นจาใดตันสมัย ก็คือว่ามันมี 38 อย่างอะนะ มงคล 38 เปิ้นว่า นึ่ง มะเดื่ออย่าฆ่า เปิ้นบ่หื้อก้าไม้เดื่อจ๊ะเนาะ สอง ป่าจ๊าอย่าหนี ก็จะไปหนีไปตี้ไหน ไหนๆ เฮาก็ได้เข้าป่าจ๊าอยู่ เวลาเฮาหมดลมหายใจ๋ สาม บ่ดีอย่าทำ สิ่งตี้มันบ่ดีเฮาก็บ่ต้องทำ สี่ บ่จ๋ำก็อย่าสอน ถ้าว่าคนมันบ่จ๋ำก็บ่ต้องสอนมันอะ มันตึงบ่อั้นอะ อี้นะ ห้า คนงอนอย่าง้อ มันอธิบายหลายนะ มันหนักเนาะ หก คนล้ออย่าเคือง เนี่ย เปิ้นล้อ เปิ้น โอ้ เปิ้นว่าหื้อ เฮาจะไปเคืองเปิ้น ข้อตี้เจ็ด โก๋เปิงก็จะไปใจ๊ นี่ ก๋านใจ๊นี่เฮาต้องมีน้ำเลี้ยงเขานะ ไปซื้อนี่มาก็บ่า เนี่ย เหลือนั้น อันตังทอน เอาเนี่ย เอาปัน อี้นะ แปด บ่ไปก็อย่าเข็น เนี่ย ก็เปิ้นไปก็บ่ต้องไปเขเปิ้นไป เก้า ไม่เล่นก็อย่าชวน จะไปโจนเปิ้น 10 ตีลวนก็อย่าหนี เอ็นะ 11 มีหนี้ก็อย่าเหนียวนะ มีหนี้ก็จ่าย จะไป เปิ้นว่าเฮ้ยก็ จะไปอันหักหนี้หักสินเน่อ มีก็จ่ายไปเฮ เตื้อหน้าเฮามีแลนไปหาเปิ้นได้อยู่นะ คันเฮายืมเปิ้นมาแล้วบ่จ่ายหื้อเปิ้นนั่นนะ คนบ่าเก่าเปิ้นว่า เต็ดหนามถุมตางว่ะ แหมกำเฮาตุ๊กข์ไร้เข็ญใจ๋ เฮาจ๋ำเป๋นมาไปยืมเปิ้น เปิ้นบ่หื้อแล้ว อันเก่ายังได้เต้านี้เอี้ย มันมีข้ออ้าง ข้อตี้ 12 ความเปลี่ยวอย่าปล่อย แน่ ข้อตี้ 13 ใจ๊บ่อยอย่าบ่น ข้อตี้ 14 ใจ๋คนอย่าเชื่อ ใจ๋คนเฮาไปเจอ ข้อตี้ 15 ลูกเสืออย่าเลี้ยง แน่ ลูกเสือลูกจระเข้ เปิ้นว่า ข้อตี้ 16 เสบียงอย่าขาดนะ เสบียงกังเฮานี่จะไปขาดนะ ข้าวน้ำโภชนะอาหาร เสบียงก็คืออาหารก๋านกิ๋นนะ เสบียงกังอะเนาะ ข้อตี้ 17 ฉลาดอย่าโกง นี่ ฉลาดแกมโกงนี่บ่ดี ข้อตี้ 18 ไม้โค้งอย่าดัด นี่ ไม้กดไม้โค้งนี่จะไปดัดมาซื่อมาตึมซื่อ ไม้เหล็ก ไม้เหล็ก เปิ้นว่าไม้กดเปิ้นเอามาแผงขอ เหล็กงอเปิ้นเอามาแป๋งเขี้ยว อี้นะ ข้อตี้ 19 ปากจัดอย่าด่า โตโห กั๋นเปิ้นปากจัดแล้วไปด่าเปิ้นกั๋นนะ เปิ้นจะใส่มาโผะโผะนะ ข้อตี้ 20 ครูว่าอย่าเถียงกั๋น ครูว่าแล้วจะไปเถียงนะ เปิ้นเป๋นครูบาอาจ๋ารย์เฮาเนาะ ข้อตี้ 21 บ้านเอียงอย่าขึ้น บ้านเฮาเบงนี่อย่าไปขึ้นเน่อ แล้วก็ข้อตี้ 22 ไม่กลืนอย่าอม ก๋านห้ามกลืนอย่าอม แล้วก็ข้อตี้ 23 เนี่ย ยาขมอย่าคาย ยาเนี่ยมันเป๋นยาขมเนาะ หวานเป๋นลม ขมเป๋นยา เปิ้นเรียกว่าอั้นนะ ข้อตี้ 24 เสียดายอย่าทิ้งนะ ก็เสียดายก็ไปเอาขว้างเอาไว้หั้นน่ะ ข้อตี้ 25 ไม่จริงอย่าพูดนะ ก็มันแต๊จะไปอู้เต๊อะ ข้อตี้ 26 เหม็นบูดอย่ากิน อาหารก๋านกิ๋นต๋อนเวลาหน้าฮ้อนนี่ บ่ดีเนี่ย มันบูดไปกิ๋นเนี่ย ต๊องเสียนะโลเน่อ ข้อตี้ 27 คนกิ๋นอย่ายุ เนี่ย คนกิ๋นอย่ายุ ข้อตี้ 28 คนดุอย่าต้า ปะโต้ มันโศกนะนี่นะเนาะ มือมันเถิงนะนี่นะ จะไปต้ามันเน่อนะ ข้อตี้ 29 คนบ้าอย่ายั่ว นี่ ข้อตี้ 30 คนกลัวก็อย่าไปแหย่เปิ้น ข้อตี้ 31 ก็คนแก่อย่าเบียด ข้อตี้ 32 คนเกลียดก็อย่าใก้ นี่ เปิ้นจั้งเฮาไปใก้เปิ้น ข้อตี้ 33 หมั่นไส้อย่ามอง นี่ ข้อตี้ 34 จองหองอย่าคบ นี่ ข้อตี้ 35 ไม่พบอย่าหา ข้อตี้ 36 หมูหมาอย่าเหยียบ เนี่ย ไปเหยียบมันน่ะ มันจะคบ ข้อตี้ 37 ได้เปรียบอย่าหยิ่ง สุดท้ายลงเน่อ ข้อตี้ 38 ผู้หญิงอย่าหลง เนี่ย อย่าหลงเน่อ แปลว่า จริงทุกข้อปฏิบัติได้ที่ นะ ทั้งใจและกายว่ะ จบลงไป ศรัทธา เอามาคั่นเวลาได้หลายนาทีอยู่เน่อ 38 ข้อนี่นะ ศรัทธา จะแถมท้ายแถมกำนึ่งก็นิทานเน่อ ศรัทธา นิทานเรื่องกรรมเหมือนกั๋นนะ เนาะ นิทานเรื่องสังตุ อันนี้กรรมตามทัน นี่ กรรมบ่าเดี่ยวนี้มันโวยมาเตียวขอบดุ่งขอบมุลีว่าเปิ้นว่านะ กะเดี่ยวมันก็เถิง มันต้องรอจาตินี้จาติหน้า มันเถิงมาจาตินี้ไอ้นะ ยิ่งทำกรรมกับป้อกับแม่ไอ้นะหลวงเอ้ย กรรมนี่มีแต๊มีจริง ติดตินะ ติดติระชาดก กรรมตามทัน เป๋นจาใด นะ เขาคิจกูฏ เขาคิจกูฏนี่เขาหัวแห้งเน่อ ศรัทธา เขาคิจกูฏ ดอยคิจกูฏนี่นะ ดอยหัวแร้ง ก็พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อปรารภว่า พระเทวทัตนี่พยายามจะฆ่าจะปงพระชนม์พระองค์หลายหลายจาติแล้ว มีใจ๋ความว่าในอดีตพระตถาคตของเฮาเสวยพระชาติเป๋นนกกระตา นี่ นก พระพุทธเจ้าของเฮานี่เสวยพระชาติเป๋นหมดอะสัตว์ เปิ้นว่า500 จาติอะเนาะ เกิดมาเสวยพระชาตินั้นเป๋น พญานก พญาแฮ้ง พญาราชสีห์ พญาสิงโต เนี่ยนะ พญานกแขกเฒ่า อันนี้มาเสวยพระชาติเป๋นนกกระตาเน่อ อาศัยอยู่ตี้ใก้กับศาลาของพระอาจารย์ทิสาปาโมกข์ ผู้นึ่งเน่อ ทิสาปาโมกข์ผู้นึ่งนี่นะ อยู่ในป่าชายเมืองปาราณสี ทำหื้อจ๋ำกำสอนของพระอาจารย์เป๋นอย่างดี เวลาเปิ้นสั่งสอนมานพ คือลูกศิษย์ลูกหาเปิ้นได้อย่างซึ่งขึ้นอกขึ้นใจ๋ เปิ้นก็ลักฟังแอ๊กอะเนาะ เปิ้นฟัง เออ เปิ้นอบรมอย่างอี้ดู เปิ้นก็เก็บมาใส่ใจ๋นะ พญานกกระทานี่นะ เนี่ยเปิ้นว่าคาถาหลอดจ่องยะ เมื่อว่าอาจารย์ทิสาปาโมกข์นะ เปิ้นสิ้นบุญสิ้นจีวิตลงไปแล้ว นกกระตานั้นก็เป๋นว่า เป๋นผู้ตี้เป๋นตถาคตนะ นกกระทาผู้เป๋นพระตถาคตเสวยพระชาติ เปิ้นมาเกิดเป๋นพญานกกระทานั้น จึงได้เป๋นผู้ตี้คอยกล่าวกำสั่งสอนมานพตังหลาย นี่ ในศาลาแห่งนั้นเน่อ แตนทิสาปาโมกข์ตี้เปิ้นได้ละสังขารไป แล้วก็มานพตังหลายก็จึงได้สร้างกรงทอง เนี่ย สร้างกรงทองหื้ออยู่ แล้วก็คอยดูแลอย่างดีนะ มานพตังหลายก็ป้อนข้าวป้อนน้ำ ผ่อคอยดูแลพญานกกาตาเป๋นอย่างดีเน่อ ในกาลต่อมาเมืองปาราณสีนั้นก็มีงานฉลอง เฉลิมฉลอง ทำหื้อมานพตังหลายเนี่ยนะ ไปแอ่วกั๋นหมด ไปแอ่วในงานกั๋นหมด ละนกไว้ ในกาลมีดาบสเน่อ ในกาลนั้นมีดาบสผู้ใจ๋หยาบจ๊าผู้นึ่งนะ ก็เตียวเข้ามาเนาะ เดินผ่านมาตี้ศาลาหากะ เดินผ่านมาก็มาหันนก หันอันนกกาตานะอยู่ในกรงทอง ก็เข้าใจ๋ เข้าไปก็จึงจับมาแล้วก็มาปิ้งเป๋นอาหารเนี่ยว่า เออ นั่น เออ เอานกกาตาเนี่ยมาปิ้งเป๋นอาหาร หอมสอดๆ นี่ เออ เอามากิ๋นเป๋นอาหาร แล้วก็พักผ่อนนอนอยู่ในศาลาแห่งนั้นวะนะ พระฤๅษีนั่นก็ไปไหน กิ๋นแล้วก็ปะโถ จะย้ายเม็ดข้าวไอ้หน่อยกั๋น เออ กิ๋นแล้วก็หนังต๋าหย่อน จะเหยียดคร้าน จะลุยลายนอนนี่สักกำกั๋นนะ พลอยหลับไปกะ ในเวลาเดียวกั๋นนั้น ราชสีห์เน่อ ราชสีห์แล้วก็เสือโคร่ง เสือเหลืองนี่ เสือโคร่งนี่กับราชสีห์นี่เปิ้นเป๋นสหายกั๋นเนาะ สหายกับนกกาตานะ ตังสองก็มาแอ่วหานกกาตากะ เออ ผ่อหานกกาตายังมีไหนเห เหลือก้าขน เหลือก้าขนปิ๋ววุ่นๆ เออ นั่นนกกาตานี่ ผู้เป๋นสหายนี่ ผู้เป๋นสหายมานพมากแล้วเนาะ แล้วก็จึงเดินทางมา เดินทางมายังศาลาแห่งนั้น เออ มานพตังหลายก็ไปแอ่วปิ๊กมาแล้วเนาะ ครั้งนั้น ซากเนาะ ซากนกกาตาอยู่ข้างๆ กับตั๋วฤๅษีหยาบจ๊าน่ะ เออ นั่นมันเอาดูก มันเอาหลักฐานมันมาตั๋วนี่เนาะ มันอยู่มาขว้างไก๋ๆ เออ ละกระดูกไว้ข้างๆ ตั๋วเนี่ย แล้วก็ตั๋วก็หลับอะ ขนบืดๆ อะ ก็ฮู้เลยว่านะ ว่าฤๅษีต๋นนี้นี่นะ บ่ดีแต๊ดู ฤๅษีต๋นนี้ผู้ตี้น่าจะอันเป๋นฤๅษีตี้มีใจ๋หยาบ มีใจ๋หยาบบาปจ๊า คงจะจับนกกาตา พญานกกาตานี่ไปกิ๋นเป๋นอาหารเสียแล้วนี่นะ ก็จึงจ้วยกั๋นนะ จ้วยกั๋นสังหารฤๅษีจ๋นสิ้นใจ๋ต๋ายไปในบัดดลนั้น เออ เนี่ย มาต๋ายตกต๋ามไป ในกาลต่อมาฤๅษีใจ๋หยาบนั่นก็คือเป๋นพระเตวทัต เออ เนี่ย เป๋นพระเตวทัตนะ อาจ๋ารย์ทิสาปาโมกข์นั่นก็คือพระกัสสปะเนอะ พระกัสสปะเถระเจ้า เสือโคร่งก็ดี อันนี้ก็คือเป๋นพระโมคคัลลานะ นี่ ราชสีห์นั่นก็คือพระสารีบุตรนะ ในกาลบัดนี้แหละ ส่วนพญานกกาตานั่นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นก็บอกว่า ผู้ตี้กึ๊ดร้ายผู้อื่นย่อมถูกผู้อื่นกึ๊ดทำร้ายต่อตนเองเช่นเดียวกั๋น จบ ศรัทธาญาติโยม เออ อันนี้นิทานก้อมเด้อ ศรัทธา นิทานก้อม ก็เล่าจบลงไปเนาะ ศรัทธาญาติโยมตังหลาย อ่ะ ต่อไปตุ๊ลุงก็จะขอประกาศรายจื้อรายนามสักเล็กสักน้อยก่อนเนาะ ศรัทธา ก็บ่มีหลายเหมือนเก่านะ แล้วก็จะมาประกาศข่าวสารงานบุญโตยเอี้ยกะ เออ ศรัทธาญาติโยมตังหลาย พอดีว่าไปเข้ากรรม ก็ตี้อันปู๊น ห้วยงูใน โสภณาราม ก็เปิ้นฮอมอินเทอร์เน็ตตุ๊ลุงมาตวย ก็มีแม่อาม กรดคำ อยู่ปางป้อยปู๊นนะ อยู่ปางป้อยฝางปู๊นน่ะ ฮอมมา 100 บาท ยินดีเน่อแม่อามเน่อ แล้วก็แม่บุญปัน ตาเหียง ห้วยงูในฝาง ฮอมมา 100 บาทเนาะ แล้วก็อนงวรรณ สุขา นี่นะ อนงวรรณ สุขานี่ แล้วก็นางพวงเพชร คำฟู ก็ลมห้วยงูในเหมือนกั๋นเน่อ ฟัง 12 เน่อ ยินดีเน่อ และอันนี้ป้อเล้งนาลง แม่ชวนพิษ กิตติวงศ์เน่อ นี่เปิ้นอยู่ปู๊น อยู่บ้านสันต้นมือ เอาอุตส่าห์มาสองรอบ ก่อนมาเที่ยวแรกบ่ปะเนี่ย ปิ๊กไปค่ำเนี่ย มาตอนแลงไงเนาะ ก็บ่ได้อู้กั๋นดี เปิ้นก็จะสวดมนต์แล้วนี่ ป้อเล้งนาลงก็มาตึงศรีภรรยา แล้วก็มาตึงลูกตึงหลานเนี่ยเนาะ หลานเปิ้นใค่หันต้านพระครูอีหลู พระครูก็แจกของดีไป พระครูอภิวัตร ก็ป้อเล้งลงก็ตานไปหานาง แม่ทองพัดสะอาดล้วน แล้วก็นางสาวสิริรัตน์ทองคำนะ แถมหนึ่งซองเน่อ ขอบุญกุศลไปฮอดเถิงเติงตัน แล้วก็มีแม่มณีสมบูรณ์ แม่มณีสมบูรณ์นี่เปิ้นอยู่บ้านห้วยฮี อันนี้ลำปางปู๊นเน่อ จากหั้นมาก็ตุ๊ลุงเขาก็แวะไปตี้ ไปมุทิตาจิตนะ ไปงานฉลองตี้วัดศรีภูมิมา ในเมตตาธรรมหลวงป้อพระครูอุดมสิริทัศน์ โอ้ วันนั้นไปวันตี้ 30 บ่ใจ้วันแต๊ เปิ้นเตอแต่คนนักเน่อ เปิ้นมีซอตวยนะ ไปฉันเพล เปิ้นก็ปะครูบาอาจ๋ารย์จันทร์หลายนะ ในคืนสีขาว ก็ไปรวมทำบุญตานหกวัดตวยกั๋นนี่ก่ะนะ ตังลำปางปู๊นนะ ก็แม่มณีนี่ก็ แม่มณีสมบูรณ์ฮอมมาหนึ่งซองเน่อ แล้วก็มีแม่นันสมบูรณ์ บ้านห้วยฮีเหมือนกั๋นเน่อ รวมทำบุญมาแถมหนึ่งซอง จะฟังอยู่หั้นจ๊ะ แม่น้อย ทาอาสา ทาโทกเน่อ รวมทำบุญมาแถมหนึ่งซองนะ แล้วก็แม่น้อยอินยาศรีตวยละเนาะ รวมทำบุญมาแถม ก็ขอขอบคุณอนุโมทนาเนาะ ฮอมปิ๋นก๋าน้ำก๋าไฟต่างๆ เนาะ นิ่มลอ นิ่มซองลอ เดี๋ยวเนาะ อันนี้เป๋นแม่สุชาดาเนาะ สุชาดาจารุพร วงเล็บผิน บ้านทรายมูลเน่อ ตำบลแม่ก้า วันนั้นก็เปิ้นรวมทำบุญมาหนึ่งซอง ก็ยินดีหลายๆ เนาะ ศรัทธา ยินดีแหละ อ่ะ เอาปอนนี่ก่อนนะ ปอนกั๋นตึงหลงตึงหลาย ศรัทธาญาติโยม สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว จบลงไป ปานปอนไปหื้อแล้ว ก็ต้องขออนุโมทนาเน่อ ก็ในวันตี้ผ่านมานี่ก็ไปรวมทำบุญ ไปเข้ากรรมกั๋น พระนักจัดรายก๋านก็ดี แล้วก็คณะสงฆ์ในตำบลสันทรายเนาะ อำเภอฝาง ไปสามคืน ก็ขออนุโมทนาเน่อ ว่าเปิ้นก็มาโฮมทำบุญกั๋น ฟังเตสน์ฟังธรรมกั๋น มาตานไขว่อายุกั๋นนี่นะ โดยเมตตาบารมีธรรม อาจ๋ารย์พระครูศรีรัตนคุณ เปิ้นก็เป๋นเจ้าอาวาสวัดโสภณารามห้วยงูในน่ะนะ เปิ้นก็ถวายก๋านต้อนฮับปฏิสัมพันธ์ เปิ้นจะอุ่นใจ๋หยังหลาย ได้ครูบาอาจ๋ารย์มาเข้าคุ้ม คุ้มวัดเปิ้นเอาป๋าตะมายำว่าเป๋นมงคลละอี้ เปิ้นว่าอี้นะ เปิ้นก็ยินดีต้อนฮับไปก่ะ ก็ไปเข้ากรรมกั๋นหั้น ก็ขอบคุณเน่อ กั๋นตังอันปอหลวงบ้านตวย ผู้จ้วยตวยนะ และปออาจ๋ารย์ปอนานสุวรรณ ปออาจ๋ารย์วัดเฮาตวย แล้วก็ต้าน สท.ปรีชา ไอ้สุมตวยเน่อ ก็ใจ๋ใส่เป๋นอย่างดีมากู้เจ๊ากู้แลง ไอ้สุมนี่ โยมกนกพิชัยนา หลานนานาพันธ์ อันนี้ก็เป๋นเก๊าเป๋นกั๋นนะ เป๋นแกนนำ แม่บุญปันตาเหียงเขานี่นะ แล้วก็ผู้ปฏิบัติธรรมกั๋น แม่อามเขา โกดคำเขาเนี่ยนะ ปางป้อยปางควาย ก็คุณหลวงคุณหลายอยู่ ต้องขออนุโมทนาขอบคุณมา ณ โอกาสตี้นี้ตวยเน่อ เตื้อหน้าฟ้าใหม่ก็ค่อยมาปะกั๋นแถมอี้นะ แล้วก็เมตตาธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อเปิ้นก็ลุกอินเดียมา ก็เอาของดีมาแจกตวยนะ ลูกใบโพธิ์นี่ จากปู๊น เมืองอินตรเดีย ก็หลังจากนั้นก็ไปพวกอะ ไปตี้อัน แวะไปตี้วัด วัดอันศรีภูมิมาเนาะ ศรีภูมิมาก็บ่ใจ้นอน ก็ไปปิ๊ก แล้วก็ปิ๊กมาตี้เมืองฝางทำเองกะนะ ก็ไปตานโหวัดกั๋น ตี้วัดพระครูอุดมสิริทัศน์นะ ก็จบกั๋นไปเป๋นงานเป๋นงาน แต่ว่าก็ปิ๊กมาเถิงแล้วนะ ปิ๊กมาเถิงวัดเถิงวานะ แล้วต่อไปประกาศข่าวสารงานบุญเลยเน่อ ศรัทธาญาติโยมเนาะ ในวันตี้ 9 10 11 กุมภาพันธ์ เดือนเนี้ยนะ วันตี้ 1 วันนี้แล้วนี้ ก็ขอเจิญร่วมงานบุญปอยโหลง ฉลองสมโภชอุโบสถหลังใหม่เน่อ ใหม่เลยนะ บ่ใจ้บูรณะนี่นะ หลังใหม่เลยตี้วัดฟ้าหลั่งเน่อ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้เมตตาบารมีธรรมอาจ๋ารย์พระครูปิยกิจปรีชา ตี้ปรึกษาเจ้าคณะตำบลดอยหล่อเขต 2 นะ พร้อมกับคณะศรัทธา เปิ้นจะมีงานปอยโหลงเน่อ เริ่ม 9 10 11 กุมภาพันธ์ ก็ไปโฮมกิ๋นโฮมตาน ร่วมบุญกุศลด้วยกั๋นเน่อ อันนี้ข้ามไปแหมหน่อยนึ่ง วันตี้ 21 22 23 24 กุมภาพันธ์ 68 ปู๊นนะ ไปเดือนหน่อย ก็เปิ้นจะมีงานเข้ากรรมปฏิบัติธรรม แล้วก็ประเวณีโดยวัดศรีมหาโพธิ์ตะโพธารามปู๊น ดอยธาตุพระเจ้าหลวงปู๊นนะ ตุ๊ปี้จำเริญโชติธัมโม พร้อมด้วยคณะศรัทธาหลวงป้อใหญ่เฮาโตย เปิ้นจะมีงานบุญเน่อ เข้ากรรมโตย ตี้วัดศรีมหาโพธิ์ตะโพธารามเนาะ เมืองฝางปู๊นเหมือนกั๋นน่ะนะ ก็ไปร่วมสร้างเข้ากรรมฟังธรรม ว่าฟังน้ำฟังธรรมกั๋น ประกาศอันนี้หน่อยเนาะ คือแล้วก็ฟังหลวงป้อต้านพระครูสุจิตานุรักษ์ ก็คือพระลูกวัดของวัดพระบาทอุดม วัดพระพุทธบาทอุดม เปิ้นได้มรณภาพไป วันนั้นก็ตุ๊ลุงเฮาก็ไปฮอมนะ ไปไหว้ ไปสา ไปไหว้ศพเปิ้น พระชุมพรนี่นะ จื้อเปิ้นนะ ประภังกะโล หรือว่าตุ๊ปี้พรนี่นะ บ้านเดิมบ้านเก่าเปิ้นก็อยู่บ้านม่อนปิ่นใต้นะ เปิ้นก็มาพำนักพักอาศัยจ๋ำวัสสา สนองงานครูบาอาจ๋ารย์ตี้วัดพระพุทธบาทอุดม เปิ้นก็จะได้ประชุมเพลิงศพ ในวันตี้ 2 ก่อนพูกอะเนาะ วันนี้ก็คือเปิ้นเลิกตั้ง เปิ้นหยุดกั๋นหมดอะ งานวันนี้นะ เปิ้นจะเลิกตั้ง ก็คืนนี้เป๋นคืนสุดท้ายเนาะ ไปร่วมบุญกุศล ไปกิ๋นไปตาน ไปร่วมงานบุญส่งสการตานขาบตุ๊เจ้านะ ตุ๊เจ้า อันนี้เปิ้นก็สนองงานครูบาอาจ๋ารย์เป๋นอย่างดี อายุเปิ้น 54 ปี๋อะ ดูศรัทธา แล้วเปิ้นจะประชุมเพลิงวันพูกคืนนี้เป๋นคืนสุดท้าย เมตตาบารมีธรรมหลวงป้อเจ้าคณะอำเภอแม่อายนะ เปิ้นจะมาเป๋นองค์เตสน์ แล้วก็หลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เป๋นเจ้าภาพเก่า ก็ไปร่วมกิ๋นร่วมตานเนาะ ใผจะฮับสังฆาก็เจิญกั๋นได้นะ อ้าว แล้วงานต่อไป ก็อันนี้ในวันตี้ 16 17 กุมภา เดี๋ยว เอานี้ก่อน อันนี้ก็มีงานมาแถมกำนึ่ง งานเข้ากรรมแถมกั๋นนะ วันตี้ 5 6 7 8 กุมภานี่ เปิ้นก็เอาเหมือนเก่านะ 68 นี่นะ เปิ้นจะมีงานเข้ากรรมปฏิบัติธรรมเนาะ ตี้ข้างวัดเหล่าปงเสือ เหล่าปงเสือนี่ก็อยู่ในเขตตำบลวังผาง อำเภอเวียงหนองล่องเนาะ เปิ้นจะเข้ากรรมนะ ปี้หนานเปิ้นฝากประกาศมา 5 6 7 8 กุมภาพันธ์เนาะ ไปสร้างเข้ากรรมตอนเจ๊าเนาะ ไปฟังเตสน์ธรรมเมื่อค่ำยามคืนกั๋นเนาะ ตี้เปิ้นว่าตังข้างวัดนั่นนะตุ๊ลุง ข้างวัด วัดอันเหล่าปงเสือ ในเมตตาธรรมอาจ๋ารย์พระครูปราโมทย์พนาไสยนะ ก็เจิญเนาะ ไปสร้างเข้ากรรมกั๋น ตี้วัดเหล่าปงเสือ แล้วแถมงานนึ่ง อันนี้ก็ใก้มาแล้วลูก 5 ถึง 9 กุมภานี่ เปิ้นจะมีงานประชุมเพลิงศพของหลวงอาจ๋ารย์ต้านพระอาจ๋ารย์ศรีมูล ศรีละเตโชนะ ตุ๊ลุงศรีมูล ศรีละเตโชนี่เปิ้นก็เป๋นอดีตเจ้าอาวาสวัดห้วยแสล อำเภอบ้านโฮ่งนะ ก็ในระหว่างวันตี้ 5 ถึง 9 กุมภา วันตี้ 9 ก็เป๋นวันประชุมเพลิงศพแล้วเนาะ วันตี้ 6 นั้นเปิ้นจะได้อังคารราธนาสรีระร่างอันไร้ดวงวิญญาณของตุ๊ลุงศรีมูล ขึ้นนอนปราสาทเมรุไม้นกหัสดีลิงค์เนาะ เปิ้นจะลากปราสาทกั๋นเนาะโยมเนาะ ก็ปากั๋นไปตี้โข่งแก้วอาราม ตังสามของวัดห้วยแสล ตำบลหนองปลาสวาย ก็ใผจะไปฮับสังก็ดี ใผจะไปปู๋จาผ้าไตรบังสุกุล ผ้าบังสุกุลก็ดี หรือว่าจะไปปู๋จาโลไม้เงินโลไม้คำ ปู๋จาผ้าปู๋จาไตร ไปเปิดโฮงตานก็เจิญกั๋นเนาะ อันนี้เป๋นปอยหล่อนะ ศรัทธาญาติโยมนะ เป๋นตุ๊ลุงสมภารเจ้าวัดโตย ตุ๊ลุงศรีมูลนี่ มีกำฮ้อนกำไห้บ่สังอะนะ เปิ้นตึงยิ้มอยู่ซุยๆ เป๋นบ่มีกิเลสโทสะนะ ป่าอันอยู่ก้ำจูปู๋จาศาสนา อันนี้เรียกว่าอยู่จ๋นเถิงยาวะชีวัง เปิ้นมีก๋านมีงานตี้ไหน เปิ้นก็ปาศรัทธาขี่รถตู้กั๋นไปโด รถตู้วัดเปิ้นมีนะ ไปกิ๋นไปตานกั๋นเนี่ย เปิ้นก็อายุเปิ้น 71 ปี๋นะ พรรษานี่ก็ 30 ป๋ายแล้วกั๋นเนาะ ถ้าเปิ้นบ่สิกอิน บ่ใจ้ ถ้าเปิ้นมรณภาพ เปิ้นจะได้เป๋นพระครูแล้วนะ ศรัทธาญาติโยมนะ ฉะนั้นก็ไปเนาะ ปอยหล่อ ปอยหล่อตี้วัดห้วยแสล วัดห้วยแสลเนาะ ทำงานนึ่งปอยหลวงก็หั้นน่ะเนาะ 21 ถึง 23 กุมภา ปอยหลวงวิหารพุทธบารมี แล้วก็พระเจ้าจุมบุญตี้วัดโบสถ์น้ำดิบเนาะ วัดโบสถ์น้ำดิบนี่ก็เปิ้นก็จะมีปอยหลวงนะ 21 ถึง 23 กุมภานะ ก็เดือนเนี้ยกะ ในเมตตาธรรมอาจ๋ารย์พระครูวิโรจน์ชัยพรเนาะ ไปกิ๋นไปตานกั๋น 14 กุมภาวาเลนไทน์นี่เป๋นวันแห่งความฮัก ก็มีงานบุญประเพณีสรงน้ำพระธาตุประจ๋ำปี๋นะ ตี้วัดป่าตองคันธาราม ตำบลตาตุ่ม อำเภอป่าซาง ในเมตตาธรรมอาจ๋ารย์ต้านพระครูสุคนทศีลวิมล อันนี้เปิ้นเป๋นเจ้าคณะตำบลตาตุ่ม แล้วก็เจ้าอาวาสสมภารเจ้าวัดป่าตองเนาะ ป่าตองคันธารามนะ แล้วก็ตุ๊ปี้ลงเขา ตุ๊ปี้วานเขา วัดเปิ้นอยู่ก๋างชุมชนเนี่ย โอ้ย ตึงบ่างอม หนตางแหวดวัดอะ ก็ใผจะไปฮับสังก็ดี จะไปปู๋จาแผ่นเงินแผ่นทองกานี่ เปิ้นจะปั้นพระเจ้าตวยโด พระเจ้าจักรพรรดิทรงเครื่องนะ พระเจ้าจักรพรรดิทรงเครื่องในเมตตาธรรม แล้วก็ได้รับความอนุเคราะห์จากท่านนายกเดชา ทองเพ็ญ ปิ่นเกล้าปิ่นกั๋นมา 120,000 บาทนะ เอาก็ไปต๋ามแต่เจตนาในหลวงเนาะ ตี้วัดป่าตองคันธาราม 13 14 กุมภาปะกั๋นนะ อ้าว แถมงานนึ่งนี่หลวง แถมงานนึ่งก็ในวันตี้ อันนี้ก็ อันนี้เอาวัดหิรัญนี่ก่อนเนาะ หิรัญญาวาสนี่ก่อนนะ วัดแม่ฮ้อยเงินนี่นะ งานปอยหลวงสมโภชฉลองเนาะ งานปอยหลวงฉลองสมโภชวัดหิรัญญาวาส อำเภอดอยสะเก็ดนะ วัดแม่ฮ้อยเงินนี่นะ เปิ้นจะมีปอยหลวงนะ ตัดหวายลูกนิมิตโตย ก็วันตี้ 6 กุมภานั้น เปิ้นก็จะมีก๋านเจริญพระพุทธมนต์ สวดมนต์ตันกั๋นเนาะ อบรมสมโภชอะเด้อ แล้วก็วันตี้ 9 กุมภานี่ก็คณะศรัทธา แล้วก็โหวัดแห่โคตรตานกั๋นนี้นะ เข้าวัดเข้าวากั๋นอี้นะ วันตี้ 1 เฮ้อ 1 มีนากั๋นเนาะ 1 มีนากั๋นเนาะ เปิ้น ฮะ แล้วตุ๊ลุงเขียนผิดไปกะ ตัดหวายลูกนิมิตผูกพระราศีมา ได้ เขียนผิดไปจ้า 11 กะ โอ้ อันนี้มันหลับ อันนี้มันหลับ มันเหลือกั๋นเลข 1 ตั๋วเดียวนะ วันตี้ 11 กุมภาเนาะ เปิ้นก็จะมีก๋านตัดหวายลูกนิมิตผูกพระราศีมา ตางอัน ศรัทธาญาติโยมก็ไปร่วมบุญกั๋นเน่อ งานปอยหลวงนะ ตี้วัดหิรัญญาวาสแม่ฮ้อยเงินนะ ดอยสะเก็ดปู้น ผิดพลาดประก๋านใดสุมาเน่อ อันนี้ข้อมูลจากตุ๊ลุงหลวงพ่อมานิตนะ อันนี้หยังเนี่ย โอ้ 11 กุมภา วันเกิดของหลวงพ่อมานิต เขียนห้อยมานี่ อ่ะ เอา อันนี้ปู้น ประเพณี งานประเพณีสรงน้ำพระพุทธรูป แล้วก็พระบรมธาตุ และอนุสาวรีย์อดีตเจ้าอาวาสวัด อดีตเจ้าอาวาสวัดก็มีครูบาเฮือน สิริวิชโย แล้วก็หลวงป้อท่านพระครูพิพัฒน์ จันทวงศ์ ณ ตี้วัดสันเจดีย์ริมปิง ตำบลหนองป๋าสวาย อำเภอบ้านโฮ่งเน่อ นี่เปิ้นจะมีขึ้นกู้ปี๋อะนะ ระหว่างวันตี้ 16 17 เน่อ วันตี้ 17 เนี่ยก็เป๋นวันแต๊ละ ก็ไปร่วมบุญกุศลสรงน้ำพระธาตุ สรงน้ำอดีตเจ้าอาวาสเนาะ อดีตครูบา ในวันตี้ 16 17 วันแต๊ก็ 17 นะ ตรงกับเดือน 5 แฮม 5 ค่ำ แหม เสาร์ 5 เน่อ เวลาก็ต๋ามสะดวก แต่อันนี้ก็เปิ้นมีเมตตาธรรมหลวงป้อพระครูอินทวรรณ ทิพากร อันนี้เปิ้นเป๋นเจ้าคณะตำบลเน่อ เจ้าอาวาสวัดสันเจดีย์ริมปิง แล้วก็เจ้าคณะตำบลหนองป๋าสวายนะ ตุ๊ปี้กล้วยฝากประกาศมาเน่อ นะ ไปกิ๋นไปตานกั๋น ทำงานนึ่งอันนี้ก็ปู้น วันตี้ 31 มีนา 1 เมษา ตี้วัดสันเหมืองนี่เปิ้นก็จะมีก๋านสรงน้ำพระธาตุ พบโชคทวีศรีสันเหมืองเน่อ และเปิ้นจะมีก๋านปิดทองตานแตนธรรมาสน์ตวย ใผจะเป๋นเจ้าภาพปิดทองแตนธรรมาสน์ นั่งเตสน์ธรรมของพระเณร ก็ชุดละ 11 ชุดก็ 100 บาทนะ ศรัทธา ชุดละ 9 บาท ก็ไปติดต่อสอบถามตี้สามเณรเอาลักษณ์ ปัญโญนันท์เน่อ เปิ้นก็จะได้เขียนจื้อเขียนเสียงไว้เนาะ เจิญกั๋นได้นะ แล้ววันตี้ 14 นี่ทำงานนึ่งเน่อ 13 14 กุมภา 68 นี่ก็เจิญโฮมทำบุญสรงน้ำพระธาตุวัดทาสบเส้า อำเภอแม่ทา จังหวัดละปูนเน่อ เปิ้นจะมีงานกู้ปี๋ กู้ปี๋ 14 กุมภานะ สรงน้ำพระธาตุตี้วัดทาสบเส้า อำเภอแม่ทา จังหวัดลำพูน ในเมตตาบารมีธรรมอาจารย์พระครูวีรกิจสถาพร ท่านเจ้าคณะตำบลนะ แล้วก็ป้อจ๋ารย์ปนันท์ ปั้นอินมาศ ป้อจ๋ารย์มคณายกฝากประกาศมาเน่อ ก็ไปกิ๋นไปตานกั๋น นี่ อันนี้ทำงานนึ่ง อันนี้งานตี้ไหนนี่ โอ้ วัดเวงต้ากาน วัดแม่จันทน์เลินใสเขานี่ เปิ้นจะมีปูนเกินไก๋อยู่ จะมีระหว่างวันตี้ 13 14 15 มีนาปู้นน่ะเนาะ มีนาเปิ้นบูรณะปฏิสังขรณ์ศาลากา เสนาสนะกาต่างๆ อันนี้ก็ไก๋อยู่เนาะ ใก้ๆ มาก็ค่อยประกาศต๋ามกำนึ่งนี่นะ อันนี้วัดบ้านแม่นี่ ศรัทธา วัดบ้านสันนะ สุมาเน่อ เปิ้นจะมีงานปอยหลวงเน่อ ปอยหลวงสังนี่ โอ้ เปิ้นปอยหลวง อบรมสมโภชปอยหลวง พระพุทโธเทพบันดาลประทานพร รวยทันใจ และก็เสนาสนะต่างๆ ตี้วัดบ้านสัน ตำบลบ้านแม่ อำเภอสันป่าตองเน่อ ในวันติ๊ดตี้ 9 กุมภานี่แหละนะ เวลา 9 โมงเป๋นต้นไปนะ วันติ๊ดตี้ 9 กุมภาก็ไปงานปอยหลวงเน่อ ตี้ปู้นวัดบ้านสัน ตำบลบ้านแม่ อำเภอสันป่าตองนะ ในเมตตาธรรมพระอธิการอานัท สุทธิขโต เจ้าอาวาสเนาะ ฝากประกาศมาเน่อ แล้วก็อันนี้ วัดฟ้าหลังก็ประกาศไปแล้ว ดงหาดนาก็แล้วไปละ แล้วก็มีทำงานนึ่ง อันนี้เป๋นงาน อันนี้เน่อ โอ้ อันนี้อันโฮงตานท่าลี่นี่ไก๋อยู่เนาะ ในวันตี้อัน 38 ว่าพระสุมาเน่อว่า 38 ว่ะ ตั๋ว 23 วัดว่า 32 นะมั้ง ก็ขอเจิญร่วมทำบุญนะ เปิ้นจะมีก๋านเจริญพระพุทธมนต์สืบชะตาหลวง แล้วก็ในงานบุญทำบุญสมโภชฉลองสมณศักดิ์พัดยศ และพระครูสัญญาบัตร พระครูสัญญาบัตร เจ้าวัดวัดราชชั้นโทนะ แล้วก็ทำบุญฉลองอายุวัฒนมงคล ครบ 60 ปี๋ พรรษาเปิ้นนี่ก็ 28 พรรษา ในเมตตาธรรมพระครูธีรกิจจาธิคุณ อเนก อธิปัญโญเน่อ เปิ้นเป๋นเจ้าอาวาสวัดปากล้องเฮานี่นะ ตำบลน้ำดิบ อำเภอป่าซางเนาะ ศรัทธาญาติโยม ในวันตี้ 23 เน่อ 23 ของเดือนมีนาคม เปิ้นก็จะมีก๋านสืบจะต๋าโลงด้วยคณะศรัทธา ปายนอกปายในนะ ปายนอกก็มีป้อหลวงรังสรรค์ ศรีบุญเรือง เฮ้ย แม่นหยังกะ นามสกุลไป แล้วก็ต้านผู้ช่วยวิชัยเขานี่ ต้าน อบต. เขา ธนสินธุพงษ์เขานี่ ป้อหลวงอินคำ ชมพูพลอยเขา เปิ้นเอาก๋านเป๋นก๋านเน่อ ปากล้องนี่นะ เปิ้นจะมีผู้ดูมวย มี 15 กู่ ตี๋ตั้งแต่ 6 โมงไปอะ คือบอกอะ มีมวย มีย้อนยุค โอ มิวสิก แล้วก็มีซอ ทีมงานของสายสัมพันธ์ ลุงใจเขาก็ไป แล้วก็จูขี้เมงตวย ไปฟังน้ำฟังซอกั๋นเน่อ ตี้วัดปากล้อง ตำบลน้ำดิบ อำเภอป่าซาง ในวันตี้ 23 มีนาคมนะ สืบจะต๋าโลงกั๋นเนาะ แล้วก็มีก๋านมีงานแถมหลายตี้ เวลาว่าเปิ้นมัน ใบเปิ้นเข้ามาเตื้อ ก็เลยบ่ได้ประกาศเนาะ ก็ตังป้อหนาน ป้ออุ๊ยหนาน ป้ออุ๊ยหนาน หนานจันทร์ ศรีสุวรรณ เปิ้นสบายดีเน่อ ศรัทธาญาติโยม เปิ้นสบายดี ก็ขอแก้ข่าว ก็ขอบคุณป้อเกตตินะเน่อ มักกะยอน เปิ้นแจ้งข่าวมา เปิ้นอยู่สุขสบายดีเนี่ย โอ้ มาฟังกำใต้กำเหนือ อยู่ดีมีสุขอะ ป้อหนาน 120 120 เน่อ แก้ข่าว แก้ข่าว เอาแล้ว ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงก็จะได้ตักตังไลน์กั๋นเน่อ ตักตังไลน์ก่อน ก่ำลังเปิดมือถือนี่นะ เดี๋ยว เมื่อแลงบึดก็จะมาอยู่เน่อ ศรัทธา จะมาในเมื่อแลงบึดก็ 6 โมง 6 โมง 6 โมงป๋ายเนี่ย 6 โมง 10 เข้ารายก๋านเถิง 2 ทุ่ม แล้วก็แจ้งบอกหื้อศรัทธาว่าวันอังคาร วันอังคารก็ได้รับฉันทานุญาตเนาะ มอบหมายถวายเวลาพระครูอภิวัฒนวิกรม วันอังคารต๋อนเจ๊าอย่างอี้ก็จะได้มาเข้ารายก๋านแตนอาจ๋ารย์เชื้อไปก่อน เปิ้นอาพาธบ่ใค่สำฮานเต๊อะเน่อ นะ อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็มอบหมายถวายเวลาตุ๊ลุงว่าไปก่อนนี่นะ ในวันอังคารต๋อนเจ๊า ต๋าตี 3 เถิง 5 โมงเนาะ แจ้งบอกศรัทธาญาติโยมตังหลายตวย โอ้ มันนานเข้าเฮ้ย ก่ำลังเปิดนี่มันเลยจ๊าหน่อยนะ อันไลน์มันน่ะ เดี๋ยวก็มีสักไลน์ก็มีเนาะ มันนานเข้า บ่ฮู้ว่าเป๋นจาใด สายก็เข้ามาแล้วเนี่ย เดี๋ยวก่อน ตังไลน์นี่หันความสำคัญนะ เปิ้นก็ใค่หื้อตักตังไลน์ แต่ว่ามันยังบ่มี ย้านเปิ้นส่งมาจ๊ะ เตรียมมาเข้ามาโลดๆๆๆ นะ วันนี้เป๋นวันเสาร์ จบรายก๋านตุ๊ลุงก็มาฟังรายก๋านเสียงธรรมจากวัดจันทร์ ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระมหานิคม เปิ้นเป๋นพระครูแล้วนะ ตุ๊ลุงลืมราชทินนามเปิ้น เปิ้นจะมาเข้ารายก๋านต่อจากตุ๊ลุงเนี่ยนะ วันเสาร์เนาะ วันเสาร์ก็ แล้วก็ในอัน วันเสาร์นี่อัน 6 โมงเถิง 7 โมง ดูเหมือนจะเป๋นอัน อาจ๋ารย์ต้านพระมหาสมชาติ นันทธรรมิโกก็ได้ วัดหนองยาวนะ เปิ้นจะมาเข้ารายก๋านเนาะ มีไลน์แต๊หอ มีไลน์แต๊ มีไลน์แต๊ มันเข้ามานี่ไลน์อะ มันนานเข้าฮะ ก็เดี๋ยวจะเปิดก่อนสัก 5 นาทีก็เหรอ ไลน์ไม่เข้ามาเลย ในเวลาเขามาเข้ามาก็เดี๋ยวเฮาเปิดสายแล้วเนาะ มันจ๊าหน่อยนะ ไลน์มันนานเข้ามา กำนี้จะอัน จะเอาอัน เปิดไว้หื้อหน่อยเนาะ ก่อนสัก 5 นาที เปิดปุ๊บมันจะมาปั๊บ มันมานะ อัน มันบ่ไหลเข้ามาโลโลเฮ้ย เอา ก็เปิดสายอี้ก็แล้วกั๋นเนาะ 089 955 6506 อ้าว สายแรกเข้ามาใหม่ เจริญปอน เจ้าค่ะ เจ้า เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจน เออ หังแม่มามันชัดเจนเนี่ย โทรศัพท์อะ เจ้า เออ เออ มันขาดๆ หายๆ เจริญปอน เจ้า กราบไหว้สาเจ้า วันนี้กลอนบทตี้ 7เนาะเจ้า ห้าเพ็งมาคะ พุทธะกับมาร มาขอนิพพานองค์พระสัมมา แต่หื้ออานนท์ขอต่อวาสา แต่มีมารกล้ามาดลใจ๋เจ้า พระพุทธองค์ถามซ้ำอย่างเก่า สามเตื้อเนาะเจ้า จักขออะหยัง แต่พระอานนท์ตึงงงตึงงัน ก็เพราะว่ามารดลใจ๋ไว้เจ้า กึ๊ดใจ๋บ่ออก ก็นั่งจับเจ้า จักขอหยังเจ้าลืมไป พระพุทธองค์บ่ฮู้เยียะใด ก็เลยตรัสไปจะได้นิพพาน ก็แถม3 เดือน ก็เพราะว่ามารมาขอนิพพานแปดเพ็งเนาะเจ้า อานนท์ก็ได้เสียดายแต่เล่า ขอต่อได้เจ้าแถม40 ปี๋ อายุพระองค์จะครบพอดีได้120 ปี๋แลนา อานนท์ขอใหม่บ่ได้แล้วนา องค์พระสัมมาตรัสไว้แล้วเจ้า เจ้า กำยองว่ากำเนาะเจ้า ตะกี้ตุ๊ลุงว่ากำธรรมาเนาะเจ้า กำว่ากำ แปลว่าจับมาเนาะเจ้า ถ้ากำว่าเปมา แปลว่าหยิบมาเนาะเจ้า กำหนึ่งกำว่าเขเนาะเจ้าเนาะ ภาษาไทยแปลว่าบังคับเจ้า ไหว้สาเจ้า เออ ขอบคุณแม่จงดีเนาะ เปิ้นวันนั้นมาปะเนาะ เปิ้นมาตานเมื่อนะ ห้วยงูในนะ สายของแม่จงดีได้ปันปายหื้อกั๋นเนาะ เอามาตานวันนั้นปะกั๋นสักกำเนาะ เจริญปอน กราบนมัสการ โอ้ ไหว้สา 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 แก้ข่าวกำเนิด ตะกี้เดี๋ยวตุ๊ลุงแดงจะขึ้นหัวใส่นะ เปิ้นทำบุญวันตี้ 6 สวดมนต์ตันโบสถ์ใหม่วัดมหาเงินใต้ วันตี้ 9 กุมภาพันธ์ ก็ตานหัววัดชาวบ้านเข้า วันตี้ 11 ตัดหวายลูกนิมิตผูกพัทธสีมา จดเปลี่ยนใหม่กำ เดี๋ยวตุ๊ลุงแดงจะขึ้นหัวใส่ วัดมหาเงินเหนือวันตี้ 12 เปิ้นจะสรงน้ำพระธาตุ วันวิสาขบูชาเนาะเจ้า เปลี่ยนกำ เปลี่ยนกำ แก้ไขกำเนาะ แก้ข่าว ครับ ครับ เออ จดดีๆ นะ ตุ๊ลุงเนาะ จูตุ๊ลุงเนี่ย จูตุ๊ลุงเนี่ย มันว่าแล้ว มาขี้ผิด ว่าเป๋นหยัง แก้ได้ ตะกี้อย่างของมงคล 38 ถ้าจบอันเนี้ย ตุ๊ลุงคงขอเอาวันพุทธธรรมนายกำเนิด เจ้า เจ้า พญาพิมพิสาร อ๋อ มันจะเข้าบทบาทตี้ตุ๊ลุงเตศน์ ลืมแล้วลืมแถม เป๋นหยังฟังได้ถ้วนที หูติ๊บตี้เฮาโทรศัพท์เถิงกั๋น อ๋อ เถิงวันนี้มันซ้ำเป๋นติ๊บเหลือนั้นก่อน ปู๊นฟังนอกประเทศก็ได้ แล้วป่าก็เฮาติดไวไฟหันหน้าลุงยองเริ่มซ้ำนี่ ไหว้สาด้วยความเคารพนะครับ โอ้ ขอบคุณหลวงพ่อเน้อ ครับ นมัสการ ครับ ห้ามผิดเน้อ มันใกล้เข้ามาแล้วนะ เดี๋ยวเปิ้นจะหลงนะ ตุ๊ลุงแดงอย่าใค่หัวเท่านี้ก่อนเดียวนะ หลวงพ่อมานิษฐาวโร สำนักสงฆ์หอมบุญ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันเด้อ ตื่นขึ้นมาได้มีลมหายใจ๋ ได้ไหว้พระฟังธรรมกับตุ๊ลุง ตั้งเมื่อตี 3มาแล้วเน้อ แม่สุแก้ว ศิลาพร สี่ตี้ บ้านโฮ่งละปูนเด้อตุ๊ลุง ชัดเจนดีเด้อเจ้าตุ๊ลุงเจ้า ยินดีแม่เน้อ เจ้า สายใต้วันนี้นะตุ๊ลุง สาธุ ฟังตุ๊ลุง สาธุ ทุกต๋นทุกองค์ทุกหลังคาเรือนเด้อเจ้าเด้อ สาธุ กราบไหว้สา สาธุ สาธุเด้อเจ้าตุ๊ลุง 089 955 6506 อ้าว โทรกั๋นเข้ามาได้อยู่ ก็ศรัทธาญาติโยมเฮา ข่าวสารงานบุญตี้ประกาศไปผิดพลาดประก๋านใดก็สุมาอภัยตวยนะครับเน้อ เจริญปอน เอาไหว้สา ครับ ไหว้สาหลวงพ่อครับ ข่าวจากรายการ วันนี้เย็น เย็น เย็นจัด เออ เย็นทุกวันน่ะ นมัสการครับ เวลาแล้ว โอ้ ไม่ มีอยู่ มีอยู่ เวลามีอยู่ หลวงพ่อ เย็นนะ ตอนเย็นหนาว เออ หนาวเหมือนกั๋นน่ะ โอ้ พุทธอุทยานปางโม่เนาะ เดี๋ยวไปบิณฑบาต ครับ แล้ว ครับ ครับผม เอา นมัสการครับผม รอบหน้าดูเลย สาธุ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่สีทอนเนาะ เจ้า หายไปหลายเจ๊าเนาะ เออ อันไปเข้ากรรมนะกะ ไปเข้ากรรมตี้อันห้วยมูลใน ก็เลยบ่ได้เข้ารายการน่ะ เปิ้นถ่ายทอดนะ เจ้า ฟังอยู่เจ้า ชัดเจนดีเน่อ โอ้ ยินดีเน่อ เจ้า สาธุ เจ้า สาธุ เออ แม่สีทอนเนาะ เออ อันนี้ไผนี่สายหลุด สายหลุด 089166 เนี่ย อันนี้ตังใดจ๊ะ เจริญปอน เจ้า ตุ๊ลุง แม่ฟังอยู่เน่อ จากลำปาง บ้านไหล่นาน้อย แม่น้อยอุตรีเจ้า ลำปางมาแล้ว แม่น้อยเนาะ เจ้า เจ้า ชัดเจนดีตุ๊ลุง เออ เออ แม่น้อย ลำปาง เจ้า เจ้า ยินดีอะเน่อ สาธุ เจ้า สาธุ สาธุเจ้า เจ้า อ้าว เข้ามาแถม 0899556506 บ่ฮู้ว่าไลน์มันเป๋นจะใดฮู้เน่อ มีสักไลน์ กู้เตื้อนี่ลูก็เข้าโละโละโละนะ มันเข้ามานะ เออ อันนี้ขึ้นมีนี่ เอ๊ะ ก็แปลกเหมือนกั๋นนะ อ้าว ศรัทธาญาติโยมเข้ามาสักสายเหรอ 0899556506 ก็เดี๋ยวตุ๊ลุงก็จะเตสสัญญาณไปตี้ปู๊น ตี้วัดปากตางเจริญกั๋นเป๋นลำดับต่อไปเน่อ เอาละ ต่อไปก็ โอ้ ได้เวลาแล้วเนาะ หื้อมันบึดแลงก็ค่อยฟังกั๋นแถมเน่อ เมื่อแลงบึดเฮาก็จะเข้ารายก๋าน 6 โมงเถิง 2 ทุ่มเนาะ วันนี้ก็ได้นำรายก๋านจากลาศรัทธาไปก่อนเน่อ อู้ผิดอู้ถูกอย่างใดก็ขอสุมาอภัยโตย ประกาศงานเปิ้นผิดก็ขอสุมาโตย จำเตอคนเฒ่าได้จดแล้วจดแหม แต่ก็ผิดไปสุมาอภัยมา ณ โอกาสตี้นี้โตย นำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นกู้ก้อกู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ถูกชะตากั๋นว่างั้นเถอะ ผู้หญิงกับแม่ชีนั้นก็เลยมาคุยกั๋นตี้พระบาท พระแท่นศิลาอาสน์ เขาก็เห็นพระ เขาก็เลยเข้ามาใกล้ แม่ชีกับผู้หญิงคนนั้นบอกว่า ดิฉันเนี่ยเจอพระแล้วก็ศรัทธา พอดีก็คุยกั๋นไปกั๋นมา พอรู้จักคุ้นเคยกั๋น ก็บอกว่าแกกำลังสร้างวัดอยู่วัดหนึ่ง สร้างวัดเป็นเรื่องการสร้างบารมีว่างั้น เป็นวัดร้างอยู่ที่สวรรคโลก เรียกว่าจังหวัดสุโขทัย เมืองสวรรคโลก บอกว่ายังหาพระเป็นผู้นำไม่ได้ สถานที่นั้นดีมาก เป็นวัดร้างเก่าแก่ ชื่อว่าวัดวังพม่า ฉันหาพระไม่ได้ คือมีนโยบายจะสร้างเอาไว้ แต่พอดีลูกชายแกก็ไปเรียนวิทยาลัยที่อินเดีย ยังไม่จบ วางแผนว่าจะสร้างวัดไว้เพื่อลูกชาย และตอนนั้นเราก็ไม่ได้เข้าใจว่าไปเรียนอย่างไรอินเดีย ได้เพียงฟังอย่างเดียว แกก็บอกอยากจะได้พระปฏิบัติกรรมฐาน ที่รู้เรื่องระเบียบวินัย สามารถแนะนำสั่งสอนญาติโยมได้ แล้วก็จะทำให้วัดนั้นเจริญรุ่งเรืองได้ เพราะเนื้อที่ก็ต้อง 30-40 ไร่ และผู้คนที่นั่นก็ห่างวัดวามาก เพราะงั้นสวรรคโลกนั้นน่ะ ก็คุยกัน เราก็บอกว่ามี เพราะงั้นสำนักที่ทางที่สุพรรณนะก็มี เพราะงั้นเขาก็เป็นสำนักปฏิบัติ แต่ที่จริงเราก็พูดไปตามภาษาที่เรายังไม่เคยเข้าไปสู่สำนักอะ เห็นว่าหลวงพ่อสังวาลย์เนี่ยท่านเป็นนักเผยแพร่ แล้วก็นำลูกศิษย์ลูกหาไปอยู่ในถิ่นต่างๆ ว่างั้น ก็บอกว่ามีพระกรรมฐานเหมือนกัน เขาบอกอยากได้พระกรรมฐาน ตอนนั้นเราก็ยังไม่รู้ว่าตัวเราเนี่ยเป็นอะไร ว่าเป็นกรรมฐานจริงหรือไม่จริงก็ยังไม่รู้เลย เพราะเรายังเที่ยวตลาดตัดเตร่อยู่ในการ เดี๋ยวแบบก็หาแหล่งที่อยู่ยังไม่แน่นอน ก็เลยแต่เพียงว่าบางทีทางโน้นเขาก็สนใจเหมือนกัน ในเรื่องการสร้างวัดว่างั้น ถ้าเจอทั้งทีเราจะบอก อาตมาจะบอกให้ว่างั้น จะติดต่อให้ว่างั้น เราก็นึกว่าเราจะเข้ามาสู่สำนักวัดทุ่งสามัคคีธรรม มาพบหลวงพ่อสังวาลย์เหมือนกัน และเรื่องนั้นเราก็เลยรับๆ ไว้แบบภาษาคน เห็นคนเขาต้องการอะไรก็ ที่ยังไม่ได้ก็มีความสงสารเขา อยากจะให้เขาสมหวัง เสร็จแล้วก็ลาจากกันมา ก็จดที่อยู่ที่อะไรกันไว้เสร็จเรียบร้อยแล้ว พอกลับมาถึงเมืองไทยเอง ก็ขออภัย กลับมาถึงที่สุพรรณก็ได้มาจำพรรษาอยู่ในไอ้ป่าช้าได้ 3 เดือน แล้วก็ พอเสร็จแล้วก็ได้เดินทางออกมาอีกครั้งหนึ่ง ไอ้ความรู้สึกที่เราเคยพูดกันไว้ก็เลยมาเตือนสติให้เราว่าเราจะต้องไปหาโยมนั่นอีก ที่เราได้รับปากกับเขาไว้ และเราก็ไม่กล้าที่จะตกลงอะไรเขาไว้ได้ ก็เลยเดินทางเข้ามาที่วัดวังพม่า แล้วก็ที่สวรรคโลก ก็พอขึ้นรถไฟ พอขึ้นมาทางสุโขทัย แล้วก็ต่อจากสุโขทัยขึ้นมา เดินทางลัดเลาะมา ก็พักตามป่าช้าเรื่อยมานั่นแหละ พอมาที่ คือมาแยกทางตรงที่จังหวัดตากอะ ขึ้นมากำแพงแล้วก็แยกทางที่จังหวัดตาก แล้วก็พอไปที่สวรรคโลกก็พยายามถามทางเข้าไปจนถึง ก็พักตามวัดนั่นแหละ ถ้าพักตามป่าช้า ที่ตามสถานีบางวัดเขาก็มีป่าช้า เราก็พัก แล้วก็ไปถึงที่ไอ้วัดวังพม่า พอไปถึงวัดวังพม่าก็พบแม่ชีก็ดีใจ ผู้หญิงคนนั้นก็ดีใจว่าพระธุดงค์มาปัก มาเยี่ยม แกก็ดีใจ แกกำลังมีโครงการสร้างวัด แต่ว่าวัดของแกนั้นเกิดมีพระแล้ว แต่เป็นพระประเภทที่ไม่ถูกใจ เป็นพระที่ประเภทแจกเครื่องรางของขลัง รดน้ำมนต์ เป็นหมอดู ทีนี้เกิดผู้หญิงคนนั้นน่ะ ที่เป็นเจ้าของวัดที่จะสร้างวัดน่ะ แกมีบารมี เป็นคนที่มีหน้าตาเรียบร้อย แล้วก็แกเป็นแบบว่าปรารถนาพุทธภูมิ ปรารถนาโพธิสัตว์น่ะ คือที่รู้ได้ที่แกเล่าให้ฟังตอนระยะหลัง คือเพื่อนเล่าน่ะ แม่ชีนั่นก็เป็นพี่เลี้ยงของคนนั้น รู้สึกคนนั้นจะเป็นคนแบบคนทรง แต่ก็ไม่ใช่ทรงแบบประเภทเชิญอะไร แบบว่าประเภทมีญาณ มีทรงญาณน่ะ คือสามารถพอเวลาประทับทรงก็สามารถพูดอะไรเป็นภาษาเทพ ภาษาธรรมอะไรเนี่ย รู้แต่ธรรมะ แล้วก็ที่ คือสังเกตที่ว่า แกเป็นคนแบบว่า ถ้าเป็นทางโลกก็เรียกว่าเป็นคนเหมือนคนพิการ แต่ว่าความจริงแล้ว ไม่ใช่ลักษณะพิการ หน้าตาอะไรก็เรียบร้อย ร่างกายอะไรก็ดูสมบูรณ์ เวลาแกดึงมือออกมาเนี่ย ข้อมือของแกเนี่ยมันจะไม่มีข้อติดกัน เป็นแบบเอาลูกสะบ้ามาชนกันเฉยๆ แบบลักษณะพุทธลักษณะแบบพุทธเจ้าน่ะ พุทธเจ้านี่ ข้อมือข้อเท้าเนี่ย ไม่มีกระดูกเป็นข้อห่วงกันนะ มันเพียงเป็นลูกสะบ้าชนกันเท่านั้นเอง เหมือนครกกระเบือแบบว่าต่อกัน แบบว่าดึงออกแล้วก็ยืดออกจากกัน แบบว่าไม่มีอะไรติดรั้ง ไม่มีตะปอมหรือไม่มีข้อมือเหมือนอย่างคนธรรมดา เวลาดึงแล้วจะยืด รู้สึกว่าตัวจะเป็นแบบว่ามันเพียงหนังเอ็นดึงไว้เท่านั้น ไอ้ตรงข้อกลางนั่นจะหลุดออกจากกัน ตรงข้อมือข้อเท้าเนี่ยจะหลุด ไม่ติดต่อกัน พอเวลาปล่อยเลยเขาจะหดชนกัน เหมือนครกกระเบืออย่างนั้นนะ ไม่ใช่เป็นข้อมือข้อเท้าแบบคนธรรมดา ก็แปลกไปอย่างหนึ่ง พระพุทธเจ้าก็เช่นเดียวกัน ข้อพระบาทกับข้อมือเนี่ย ข้อแขนขาของพุทธเจ้าเราเนี่ย เรียกว่าพูดกันภาษาชาวบ้านนะ เรียกว่าพระบาทและมือของท่านเนี่ย พระหัตถ์ของท่านเนี่ย เวลาดึงออกไปแล้วจะยืดออกจากกัน ไอ้ข้อนี่จะไม่ติดกัน เวลาปล่อยแล้วจะชนกัน ข้อเท้าก็เช่นเดียวกัน ฉะนั้นพระพุทธเจ้าจึงเยื่องพระบาทงามมากเหมือนหงส์หรือว่าเหมือนพญาช้าง เวลาเดินแล้วเนี่ย เท้าของท่านเนี่ยจะตั้งอยู่ตรงกลาง หรือก็ค่อนข้างกลางของเท้า คือไม่ต้อง ธรรมดาขาเราเนี่ยจะตั้งอยู่ค่อนข้างริมของส้น แต่ว่าเท้าของพุทธเจ้าเนี่ยจะตั้งอยู่ค่อนข้างกลางของเท้า คือเหมือนเอาไอ้เนื้อสอง ไอ้ไม้กับไม้อันหนึ่งที่ทำไปคล้ายๆ ว่ามาชนกันน่ะ แต่ว่าไม่ใช่เนื้อเดียวกัน แล้วมีเชือกรัดอยู่ เวลาดึงออกก็จะแยกออกจากกัน เวลาปล่อยก็จะติดกัน ฉะนั้นข้อเท้าของโยมคนนี้ก็เป็นลักษณะเช่นเดียวกับพุทธลักษณะของพุทธเจ้าเหมือนกัน ก็เลยเราก็มานึกว่า อ๋อ กำที่แกบอกว่าแกเป็นเชื้อสายของพุทธภูมิ ปรารถนาพุทธเจ้า ก็น่าจะเป็นไปได้ในเรื่องที่แกมีลักษณะคล้ายพระพุทธเจ้า เช่นข้อมือข้อเท้าเนี่ย แต่เวลาบอกว่าขึ้นเขาลงห้วยเนี่ย ถ้าไปทำบาปเนี่ยไปไม่ไหว แต่พอนึกว่าจะไปหาพระหาเจ้าอะไรบนยอดเขาสูงๆ แค่ไหนไปได้หมด มีกำลังไปถึงว่างั้น แกก็เล่าถึงเรื่องคุณของแกน่ะ ที่แกมีอยู่ในตัว แต่แล้วแม่ชีคนนั้นก็เป็นผู้ปฏิบัติดี มีนิสัยซื่อตรง คือตรงใจกับเราอะ พบกันแล้วก็รู้สึกว่าคบกันได้ เข้ากันได้ แต่ว่าผู้หญิงนั้นรู้สึกว่าเขาจะเปลี่ยนใจด้วยการที่เขามีพระมาใหม่แล้ว แต่ก็ยังไม่ถูกอารมณ์ที่ว่าเขา เพราะตัวแกเองแกก็เป็นหมอยา เป็นคนทรง เป็นคนรักษาโรค มีชื่อเสียง มีคนเป็นง่อย เป็นอัมพาต เป็นโรคอะไรสารพัดต่างๆ เขาสามารถรักษาได้หายได้โดยอัศจรรย์ แต่นี้ก็เกิดมามีพระตั้งตัวเป็นอย่างนั้น แล้วพระรู้สึกที่ชุดนั้นก็ไม่ค่อยสำรวมระวังอะไร เป็นพระแบบประเภทที่ไม่ได้ศึกษาระเบียบวินัยอะไร ก็มุ่งหน้าจะหาทุนหรือว่าจะหาวิธีการสร้างวัดอย่างเดียว ทีนี้เมื่อเป็นอย่างนั้นแล้วเราก็ไปพบแกก็เลย ฟังๆ ดูแล้วก็อาการมันก็คงเปลี่ยนแปลง ก็เลยไปพักอยู่ที่ป่าช้า ป่าช้านั้นมันก็เป็นซากโบสถ์วิหารเก่า แต่เขาทำเป็นป่าช้า ก็เห็นกับแก แกก็นิมนต์ให้อยู่ประมาณ 1 เดือน เขาก็ไปบิณฑบาตแล้วก็มาฉัน ตอนเย็นแกก็มาคุยด้วย มาคุยธรรมะ มาคุยอะไรด้วย ตอนนั้นรู้สึกว่าเราปฏิบัติใหม่ พอไปอยู่ในที่นั้นแล้วอารมณ์ของเราเริ่มเปลี่ยนแปลงทันทีเลย จากความที่เคยมีความสุขความเย็นใจ ตอนที่เรานั่ง ตอนที่เราอยู่ในป่าช้านั้นน่ะ อารมณ์ละเอียดมาก เวลาหายใจนี่สัมผัสทุกครั้งเลย มีอารมณ์สมาธิ อารมณ์หายใจนี่สัมผัสเย็นวาบ วาบ วาบตลอดเวลา เวลาเดินนี่เหมือนคนตีกลองดังตึ้ง ตึ้งตลอดเวลา การจะเดินจะลุกจะนั่งแล้วเรามีสติ อารมณ์ความสุขเนี่ยสัมผัสอยู่ตลอดเวลา เรียกว่าอารมณ์ละเอียดเราทำได้ตั้งแต่ในป่าช้าน่ะ ก็เลยนำออกมาใช้ข้างนอก มันละเอียดตลอดมา มีความสุข รู้สึกว่ามันไม่ทุกข์ร้อนอะไร การเดิน การเป็นอยู่ก็รู้สึกว่ามีความสุข พอมาอยู่ป่าช้านั้นเริ่ม 3 วัน 7 วัน เราเริ่มเปลี่ยนอารมณ์ พอเรานั่งสมาธิแล้วเข้าสมาธิไม่ได้ มันมีวัฏมาเต็มหัวใจหมด เรานึกแหมสร้างโบสถ์ สร้างศาลา สร้างกุฏิ สร้างเสร็จมาเลย นั่งกรรมฐานสร้างวัดเสร็จทุกครั้ง เอ๊ะ เรามานึกอะไรกันนี่นะ นั่งทีไรกรรมฐานสร้างวัดเสร็จทุกทีเลย โอ้โห อะไรเข้ามาในจิตใจเรา